Ghost Story Wa Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောက်လွှင့်တင်ဆက်ပေးချင်တာကတော့စာရေးသူမြဆက်ချာရှင်ရေးသားထားတဲ့ဆူနာမီတစီမာလေးဆိုတဲ့စေဝံစာပွဲဇာတ်လမ်းအစားဆုံးကိုထောက်လွှင့်တင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်။ဇာတ်လမ်းကြောက်ရမစားသေးခင်မှာ Ghost Story Wa Channel ကို Subscribe နဲ့တူဘေးနားအခောင်းအလေးနှိပ်ပေးဖို့တောင်းဆိုပါရစေ။ကျေးဇူးပါဒါဆွေးနွေးဆက်လိုက်ပါတော့မယ်။ကျွန်မကတော့ခိုင်ပါရှင်။အော်ပင်လယ်လိုင်းတွေကအခုတော့ရေတင်ပြူးလို့ပြန်ပြူးနေပြီးတော့ညိတ်သက်နေလိုက်တာများတကယ်ပါတော်ရင်သူတော်စင်တယောက်လိုပါပဲလားညိုစောဆိုတဲ့လူငယ်ကအောင်စရာတင်ပေါ်ကြီးဆက်တန်နဲ့တင်ပေါ်ပေါ်မှာအော်တန်ကြဲကြဲတွေနဲ့ကိုပင်မကြမိဟန်မတူပါကြည်သူမျက်လုံးတွေကပင်လယ်ဝါဘက်စီကိုသာလှမ်းမြော်ပြီးတော့ကြည်နေတာပြီးတော့ပြန်လွားငက်လေးပြူးတာအာယုံတွေကပြန့်လွင့်နေပြီးအထက်ပါအတိုင်းအတွေ့စကားဆိုလိုက်တယ်ဒီနောက်လက်ဆက်တဲ့ပင်လယ်လေးကိုရှူရှာလိုက်တဲ့အတွက်ခန္ဓာကိုယ်တစ်ခုလုံးကြည်လင်ပေါ်ပါသွားပြီးတော့စိတ်ချမ်းမြေ့သွားလိမ့်တယ်။ဒီခရီးမှာဒုက္ခတွေတွေကိုကယ်ဆယ်ရန်ဖြစ်တော်လေစက်ချီနေရဲဘော်တဝင်းနေနဲ့အားတက်လာရပြန်လိမ့်တယ်။တကယ်တော့ညိုစောတို့တစ်ဖွဲ့လုံးဖို့ဒီခရီးမှာ NGO လို့ခေါ်တဲ့အစိုးရအဖွဲ့အစည်းမဟုတ်တဲ့လူမှုကိယုနာအလုပ်ငန်းတွေဆောင်ရွက်တဲ့အဖွဲ့အစည်းစက်ချီနေအတင်းဖွဲ့ဝင်တယောက်ရဲ့တာဝန်အကြောင်းအရာတွေကိုတွေ့ကြည့်လိုက်ပြန်တော့ဟုတ်ကဲ့တပြင်းရှိကြီးကိုခုဆွဲမုံလိုက်ပြန်တော့တယ်ဒီခရီးမှာတင်မောသားကနေကပ်ပါလိုက်ကြတဲ့ဇေယောငံလေးတွေကိုကြည့်ပြီးကြည်လူဝမ်းသာမယ်ဆိုရင်တော့ညူစော့ဖို့မတရားရမစားနာရရောက်သွားပြီးတော့မယ်ဆူနာမီဒုက္ခတွေတွေကိုမြန်မာနိုင်ငံစဲချိန်နေအဖွဲ့အစည်းတွေကကုညီဆောင်ရှာမှုပေးရန်အတွက်ရန်ကုန်စဲချိန်နေဌာနချုပ်ကနေဆက်သွယ်ရေးအရာရှိဦးစော်ထူးနဲ့ဦးကျင်ထွန်းဦးအောင်ကျော်စံတို့အဖွဲ့နဲ့လိုက်ပါလာခဲ့ရခြင်းဖြစ်ပြီးတော့ရခိုင်ကမ်းခြေဘက်ကိုသွားကြမယ်လို့ဆိုရဲညိုစော့စိတ်ထဲမှာစိတ်မချမ်းမှုပြရာဆူနာမီတရင်တွေကဝင်ရောက်လာပြန်လေတော့တယ်ညိုစော့တယောက်တည်းဆူနာမီငလင်စိုးကြီးတန်ကိုခံလိုက်ရရှာတဲ့ရခိုင်ကမ်းမြောင်ဒေသရဲ့အခြေအနေတွေကိုစိတ်နဲ့မှန်းဆကြည့်လိုက်မိပြန်ပါတယ်ပြီးတော့မြမပင်လေရှိအောင်စမ်းပြင်းတို့အကွဲသွားပြီးရေတွေကိုဆဲချထားတဲ့အတွက်ကိုကိုကျော်မှရေလွှမ်းမှုချက်မှကင်းလွတ်ခဲ့တယ်လို့လည်းဆိုပါတယ်ကျလိုကဲတို့ပင်လေရီကနောက်ဆုံးသွားခဲ့တဲ့အတွက်ညိုစော်တို့အခုသွားနေကြတဲ့ရခိုင်ကမ်းခြေမှာပေပေါင်းများစွာသောတောင်တွေပေါထွန်းလာခဲ့တယ်လို့သိခဲ့ရပြန်ပါတယ်။ဘလို့ပဲဖြစ်ပါစေဒုက္ခတွေတွေကိုကုညီဆောင်ရရမယ်မြင့်မြတ်တဲ့အလုပ်တစ်ခုဖြစ်တဲ့အတွက်ညိုစော်တယောက်ဖို့စိတ်နှံ့မိတာတော့အမှန်ပဲ။စီးနေလိုက်ပါလာတဲ့အောင်စရာတဲမော်ကြီးကရန်ကုန်မြို့တွင်းကနေထွက်ခွာလာခဲ့ဒီမှာမြေတုံးဆိုင်ကိုရောက်တဲ့အခါမှာတော့ဆက်ရှယ်ပုံမှုပြင်လာပြီးတင်မောဦးကပင်လယ်ဝစီကုပ်ဦးတီကစအကောင်ဖွင့်ပြီးတော့မောင်းနှင်လာလေတော့တယ်။ဒီလိုနဲ့နောက်ရက်တွေမှာရခိုင်ရုံးမပင်လယ်ပြင်ဝစီကုပ်ရောက်လာခဲ့ပြီဖြစ်တဲ့အတွက်လေယာဉ်လဲထလာတယ်လို့လိုင်းကလည်းကြည်လာပြီ။တလန်လုံးကြွက်စီကြွက်စီနဲ့စကားပြောလာကြတဲ့ကြက်ချိန်နေခဲ့စေရဲဘော်တစုတို့ပင်လယ်ခရီးလိုင်းတန်တွေကြောင့်တချို့မှအော်အန်ပြီးတချို့မှမူဝင်နေတာ။တနေ့ရမှာတင်မောဦးကဘေးဘက်စီကုပ်ငြိမ်ငနေဆောင်သွားပြီးပြည့်စည်တချို့လည်းကြာကုန်နေ။ညိုစော့တယောက်လေသူ့ရဲ့အေးလေးခေါင်းရည်ကနေလဲကျသွားတဲ့ရေပူးနဲ့မှန်ပြန်ထောင်းလိုက်တယ်။ရန်ကွားနေညနေဆောင်ချိန်မှာခုံမောင်းလာခဲ့ကြသည်ရတဲ့ကြောင့်စောင်းတွင်းကာလဖြစ်တဲ့အတွက်နေတာတွလွန်းတွေရတဲ့ကြောင့်မောင်းမိုက်တဲ့ညမှာတင်မောပေါ်မှာမှုံပြပြအလင်းတွေသာလွှမ်းမိုးစပြုတ်နေချိန်မှာတော့လေတွေထလာရုံမကအချိန်ခါမဟုတ်တဲ့မိုးရီယာပါရုတ်တရက်သေးလာပြန်နေ။မိုးနဲ့တူလေတံကြီးတွေမှာတဝဝမြည်ဟီလာပြီးတော့လိုင်းလုံးကြီးတစ်လုံးကလေတင်မောရှိစီကိုလိမ့်တက်လာခဲ့တီတောင်လှမ်းပြီးတော့မြင်လိုက်တယ်။ဖျားဖျားတနေ့ချိန်မှာအဲ့ဒီလိုင်းလုံးကြီးတွေမှာအစမတန်ကြီးမားလွန်လာတော့လေအောင်စရာတဲမောဥပိုင်းအောင်မှာပြောက်ွယ်သွားလေတယ်ဂျလိုနဲ့လိုင်းလေးတွေကြမှာမိမိတို့တာဝန်ကိုကျေပွန်စွာထမ်းဆောင်ရရှိကြတဲ့တဲမောသားတွေကိုကြည့်ပြီးညိုစော်ကချေချူအားတက်နေမိလေတော့တယ်ဂျလိုမိုးနဲ့လေနဲ့မုန်တိုင်းနေဆိုတာကပင်လေပြင်းအနဝါကြီးရဲ့တဘာဝပဲဟိအိတ်တာအိတ်နေကြဂျလိုကြီးကခေါင်းဆောင်ဖြစ်နေလိုက်ပါလာသူဥစော်ထူဦးရဲ့ရခိုင်မျိုးသားလေးတန်ကြီးကိုကြားလိုက်ရတဲ့အတွက်ညိုစော်တယောက်နည်းနည်းခြိုက်ခြိုက်ပင်ဟိုးငငယ်တုန်းကပကတ်စည်းတလုံးမျိုးအတွေ့နဲ့အိပ်ပလိုက်လီတော်တယ်။အေပြောနေရကနေတစုံတယောက်ကညိုစော်ရဲ့ဆောင်ကိုစွဲယူလိုက်ခြင်းခံလိုက်ရတယ်။ဒါကြောင့်ဖြက်ကနေလန်တို့သွားပြီးရုတ်တရက်ထထိုင်လိုက်တာ။ဟာကနေတလုံးသာပါဇက်ကနေလှုပ်ပြီးတော့ညိုစော်တယောက်အသက်ထွက်သွားတာ။သူ့ရဲ့ဆောင်ကိုစွဲခါလိုက်တဲ့သူကတမိတမောကြီးစိုက်ကြည့်နေရမှမယုံနိုင်သေးတဲ့အတွက်မိမိရဲ့မျက်လုံးတွေကိုတိတ်တိတ်ချာချာပုတ်ပြီးတော့ထက်ကြည့်တယ်။အပြိုစင်အလှဖျားချောလေးတယောက်ဖြစ်နေတဲ့အတွက်အံ့ဩတွေ့ဝေးသွားတာ။ထထတော်လေးကိုစစ်တွေရောက်နေပြီရှင့်။စစ်တွေရောက်နေပြီကိုရဲ့လူတွေအားလုံးမရှိကြတော့ဘူး။ဒီချိန်ထိမှလည်းညိုစော်တယောက်မှာငိုင်တိတ်ငိုင်တိုင်နဲ့ကိုဟန်နှွဲ့နှွဲ့နောင်နောင်
อะไรจะสาวมาลีอยู่ตาไงใส่จีเนี่ยจีเนี่ยเลี้ยงนี่ละพาลุงยาจะเล่าต่างรู้ใส่จีเนี่ยเลี้ยงกูเย่ตุ้มยาไม่ได้ดองเนาะเชื่อใจกูเย่ลาพาตัวใจยาเอาจะรู้แก่ตัวอะไรจะสาวมาลีอ่ะยูโซยังเล่ากูอาจจะไม่ใช่คนนี้เลยจะไปเมย์ยูโซอ่ะรอตุ้มยาเล่ากูอาจจะยังไม่มีอ่ะไม่เอาตัวเลยกว่ากูจะทำมาจะเล่าอะไรไม่กี่เรื่องอ่ะกูรู้จะทำมาหนี้กี่แก่มาจุยบุตรอยู่ไม่หนี้เนาะ ก็เป็นมาตีบุลุเลยอืมก็ไม่เนี่ยเพียวเลยอ๋อกูเย่รักใครดูเรียวจะเก็บไปมีตัวอะไรล่ะที่ยังทำในมติเจ้าสาวนี่อะไรล่ะกูเย่รักใครดูเร่แม่ลูกมาในบีเทนเน่ก็ตีเรามารักใครดูเยลูอ่ะที่ที่เราไม่ใช่เบาที่มีสิ่งเล่าทำเอาส่งเจ้าอย่างละเจ้าแม่เลยไปเอากูฮะยามานายงานท่านอาเจ้าก็จะเจนี่แต่ตาเดียวนี่ในลากี้อะไรวะถ้าเจ้าไม่มาเยี่ยจีเอกูยี่จะคู่กูลุลุล่ะเพียวบ้าอำนาวานี่ พี่ว่าอำนาวานี่ลูกแค่แค่ชินเลยเลยจะนอนในเนี่ยกูยี่ตั้งนานสุดยังอาจจะไหนสักกูยี่ไปว่าไหมอ๋อกูยี่ไอ้เราดาวไม่ละแกแค่ในเนี่ยรู้มาไหนมาอู้แกแค่เอาตากูว่าอายุเราเนี่ยวะฮะกูยี่แต่เมื่อยาเสียคือที่มันเส้นเดียวลายเปลี่ยนไปลาบากูยี่ตัวจะว่าสู้หัวเราแกแค่เสียบยาวไหมลาเก็บว่าจะรู้ว่าเราเส้นสายลูกไม่ยาวพี่ในบีบยาแต่เราชอบมาลาบาร์ไม่เคยเจอกูไม่ได้นะฮะจะนอนเอาหน้าดูดีมั้ยเนี่ยมันนั่นลูกลาไม่
ก็ตัวเองเนี่ยเป็นคนที่ชอบเล่นเกมแต่ว่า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 
ตัวเลยตัวมาพี่ว่าวันไม่ตายไม่มาใช่แกแค่ยังยันอะไรก็จีนยันอะไรมาเดี๋ยวฉันจะนอนไม่ตัวเลยอะไรแกแค่ยังยันอะไรก็จีนยันอะไรมาเดี๋ยวฉันจะนอนไม่ตัวเลยอะไรแกแค่ยังยันอะไรก็จีนยันอะไรมาเดี๋ยวฉันจะนอนไม่ตัวเลยอะไรแกแค่ยังยันอะไรก็จีนยันอะไรมาเดี๋ยวฉันจะนอนไม่ตัวเลยอะไรแกแค่ยังยันอะไรก็จีนยันอะไรมาเดี๋ยวฉันจะนอนไม่ตัวเลยอะไรแกแค่ยังยันอะไรก็จีนยันอะไรมาเดี๋ยวฉันจะนอนไม่ตัวเลยอะไรแก
ဒီနေ့ကျွန်တော်တို့ရဲ့ဒီနေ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 ့
ตอนนี้ยูโซเนอลาดซามาลีกิไคโนฮาเป็นเลขาธิการตำแหน่งชามาอีสเตสวาเลนชาวเนจาระยูโซพูอธิยาคลาเรติเมกเลียจีดิดาดาเบียวสกาเรโกนาทาวเนเยเนยิงเบียวไลลาเคมิโนราตอนนี้ว่ามันแค่เนียวแฮปปี้หรอไม่เอาตอนเลียชีเอเตวันเลยดีพอมาเซบยาลีดีพากาพากาเนบีชาวเนจายากาเน อากูยิ่งที่มาขนาดแบบนี้น่าเลยจะเอาโซโน่จะลงในตัวหน้าอู่แต่ต่างเปลี่ยนมาเช่นด้วยไทม์จ้าบีจะหูหูเนี่ยใจแค่นี้เลยเป็นอะไรกูยังจะเชื่อใจในไหนจ้าอะไรกี่ใครมาลียะยูโซสุดลุ่นเปลี่ยนเลยเชื่อได้เต็มเปลี่ยนออกมาตีเอ็งเลยอยู่ตัวเดียวเนี่ยจะส่งดูคู่กูยิ่งใจได้ยากกี่ใครเนี่ยที่นั่นไม่เอาเลยยูโซมาตีมาจ้าเก็บบุตรบ้าจีจารอนเลยเส้นสายลงในด้วยกางเสื้อลาโรบีน่าส่งดูหาเปล่ามาเป็นเส้นสามียา สิ่งแรกก็เวจะเลยไปจะเลยนี่มาเปียกพ่อใช้ในมิลลิโนเลยแม้แค่ใครพูดก็ไม่คุ้นรู้ที่นี่มาท้ายนี่ยาระเจนน่าลาบาบิโกเย่วันเลยวันตายเปลี่ยนเลยเปลี่ยนเลยที่นี่เอาเปียกไปส่วนเองจะคุ้นกูอันนี้ตีนี่ยาระโกเย่ไอ้ยันว่าแม้แค่ใครเนี่ยจะนอนเนี่ยที่นี่มาดูแกจะมาเข้าด่าที่มากูอะไรอยู่ขนาดมีท่าไรเปล่าที่นี่แค่ลีรียาสกับเปียกบุจิตแต่ท่าแกจะมาเข้าไปเนี่ยแม้แค่ใครก็ยูบงลีรีเนี่ยเปลี่ยนเลยเปลี่ยนเลย ตัวใหญ่เปลี่ยนลีริกาอันยูแต่พี่ว่าปานนี้เดียวโซยันนั่งตากาเชี่ยชันตาลาบีตัวตอนยูโซฮาอันนี้น่าเป็นเวนเจงโอเล่เป็นจิมิตีเดียวเจ้าสาวเจ้าดงนี่เนี่ยเป็นเลยยี่เบียนจียาดาตัวใหญ่เป็นเวนเจมาชินีเดียสุราตียาเรคามาโรยูโซว่าแม่กี่ใครเล่าพวาลีโกสวยสาวไก่ทลายมิโรรังเปียวเปียวนุ่นยังไล่ปาบีเจจะน้องพวารอคุโรตัวยาปัวเที่ยวทุ่งเสน่ห์บีแม่กี่ใครโอเปียอะคุจะน้องเขาเนี่ยมาพามาเป็นเส้นซาจะน้อง พามาเลยไม่มีโน้ตเลยจะน้องมีนี่ละขมยาเอ็มยานาเลยจะน้องยืนดูเขาละไรเออน้องสองกูก็พิวอาเมสุยจะน้องใส่ดูยูจะลาบีบยาจะเพียงยังก็ยังยืนเนี่ยมาอาเชสุเรอมาดูจีล้วนมูลาบีสุวารอลีเฮาละเฮาเด้
Cenok kamyah utai cede. Taja, naku kamyah cenok na bema matua ya liang lu. Cenok yang wene mabe. Hai lu anye tuai biro buat petarau me. Nyusua piu piu susu. Lada sang li nyaki kaya gulung li gu. Suyu buat biro tarai miori. Biar nak nyaki kaya mibiar li gu tanya suyu biro. Mi tarai piane. Nyalong napa gu mi mibi. Aten sang zu miao li ni de. Nutri ni dra dra nakkan li ria li. Alai teme piabira. Dekai ma. จะว่าว่ามีเหตุใจแค่ไหนเลยแต่เนี่ยดูที่ไลน์นี่อย่าเลยจะเล่นเลยจะลาบีจะตัวหน้าอุกอลามุตัวลีรอเลยจะลาบยันจะสู้ว่าอะไรเลยแต่ไลน์แต่จะตัวหน้าอุกอ่ะจะไปเรียนสิบเชตัวยาสาบีกูยี่เนี่ยเกี่ยงสิ่งมาลานี่รอกูตากูมองยังปีบาร์รอมองแบบยี่หุ่นเนี่ยเกี่ยงเนี่ยเกี่ยงมองเกมีเนี่ยเกี่ยงสิ่งมาลาเกมีเจ้าสู้ชาเลยนิวโซย์แต่จะเป็นเวนเซ่ดูคุณลองเทิดเล่นเพียตัวเลยภาษาเกาหลีเนี่ยเกี่ยงยี่ เกี่ยงเกี่ยงเกี่ยงสบีอาศัยเป็นเพียงโอเฮนีราเฮก้าเฮยูโซตุยี่เรียบ่าวดาบียูโซยังแต่จังอันนี้น่ามาแล้วนู้จ่าเรจะเทนี่เย่บอรีเย่เชิดังกูจ่าเรด้วยเชิดบอรีอารมณ์เอี่ยมาลูเล่ทาราบียูโซยังเปล่ามาวายหัวปีรอไม่จ่าเรยูโซว่ารอจังดีจังดังเนี่ยฮู้ฮู้จีจีบีเกี่ยงกันเรียบเฉลี่ยตาชินีดีนะเฮก้ายูโซป้าจังนี่อะไรกว่าเฮก้ายูโซ เบี้ยวเบี้ยวจะหน้าว่างมองหนูยาเอ็มมาเทมาจุกี้อะไรล่ากี้กี้เลยไล่เนี่ยป้าตัวลุงแล้วพี่รอเอามีดาบกว่าเฮ้ยเดี๋ยวสุดสัปดาห์ละลูกสาวมองกว่าจุเลตีจับยาสีบางอยู่ซอยตอนนั้นลีรอชูมันทันเอ๋บอกว่าจุเลพี่รอเนี่ยมันได้ดาราเบเน่อันนั้นว่าขี้ยาเย่เอ็มมาโก้จะเทนี่เย่บอกจะสู้กับพ่อเตะชาลัยลีรอเลยน้องสาวน้องกว่าตัวง่าก็เลยยอมพี่รอพี่ใครพี่เม่งาไปทายเข้ามาเลย เมนูเวกูเจ้าสาจีจ้าบอกว่าที่รอตัวงาไม่ยามากะอาจจะไล่เสียอะไรเด้ไม่มีไล่เปล่าตัวไล่ลงในใจมาเปล่าเกิดตัวอะไรกว่าเฮ้ยก้าเมย์ยูลากว่าเมย์อาเอ็มเอลสูดีเอ๋บาลูมีไอจานี่อะไรเฮ้ยจีเล่าจังกว่าจีกางจังในวีมองมาเลยอ๋อจุนยูตะเคียนมองเชียวนัดมีดีขอตัวเดียวจีกางเลยขอตัวลามตีเปล่าเปียละหัวมาเลยกว่าเอาซ่าสาวมาเลยเดียวลาขอลาไปพี่อาเมย์ฮะเมย์เดียวเทียวยูเปียเมย์ เอาซ่าสาวไม่อยากมีบุหรี่ละมาดูเลยกว่างานร้องเงี้ยงเงี้ยงว่าอยู่เชียงไกลเลยมาช่วยจูบอยู่มูลค่ารู้มันยากใจหนูจีบุหรี่ไปเลยให้เกาหลีพี่อ้อพี่อาสูรุเลยพี่อ้อพี่อาดีเลยงานเราเสียช่องลามเราจานี่เมนูตัวเองเกาหลีไหมเนาะงานงานใหญ่จ้าเมนูปูหม้อปูตัวจ้ากว่างานน้ำลาจานี่มาห้องมาเลยอยู่ที่เกาหลีเนี่ยเช็คกิจการในประเทศพี่อ้อด้วยจะมีเสียเทมาเอ็มเอทีอาอยู่ตรงมิลลิอาเลยอ่อนลิ้วใช่พี่อ้อปาลาบาลีไหม ภาษาหน้าอยากแค่นี้มาทำไมเราลุกจากตัวบอกว่าที่เขาเนาะอยู่เมตตาช่วยมิตรลบเช่นนี้บีเอลี่ทำอยู่อะไรไม่ช่วยผู้จงบุรุษข้าตาลากว่าอีไม่เปล่าเช่นไรเนี่ยงานเงี้ยรู้ว่าสับเปล่าเราอยู่เช่นนี้จริงไหมซีใจไม่ต้องมีเรื่องจริงอะไรอย่าไปส่งเองเราลิงอะไรแล้วฮะซาเลดิเซเอเลดิเซเพกว่าที่เขาเล่นงานลบเช่นนี้มาเวทเนี่ยนี่อากูเปล่าได้เย็บบอลนะอุก้ายูโซเย่เอเมสเวลามุกอุยบันเย่ตัวเย่เทมิจัดริโกเป็นนิจาระ ที่สมาร์ทนั่นจะเช่าอย่างนี้มากระดานนี้สิ่งกูอุดีพี่รอตัวเดิมมาเวลาบีแต่มาเก่งกูแกบิสรานี่เดียร์ไหนเถอะจะเช่นนี้เย็บบริโก้จำรอยาชีริกาลายาพี่รอจู้จู้จ้าระแต่ยูเชนุยาเลยยูเชนมาจันเจมี่รอยายกูนี่จ้าพี่มาเลยมาจ้าเก่งเจ้ากูสักแกงกูยาวเจ้าเขาเชื่อบริโก้จำรอยาชีจีริลายาจู้จู้จ้าระแต่ยูเชนมาเลยยูเชนยัยเจเชื่อบอกอารมณ์เนี่ยดีกว่าสุดที่มีมาชีเลือดตาพี่ดูอารมณ์นู้กะ สุนามีเย็บลีบีแต่หนึ่งจ้าพี่เสียชีวิตในเดือนเอ็นวิลล์หนึ่งกูเชื่อเลยพี่พี่สิริวิงาจีอเมริกาสหรัฐกูสั่งยาบีรอแต่ช่วงนี้สาวตัวเด็กสาวเด็กนี่ยามากูแรงกูจะสั่งลบไปจ้าเลยไอ้ลูกเนี่ยลูกอาเป็กกูยี่สาวยานี่ยาริกูมอยามันไปยามันไม่ติดในลาวเสียดนาเสียชาติในเดือนยูโซเดียวลงเงินเนี่ยมาตัดเส้นเวซาเลชินีบีรอเอ็มเอทีมาอะไรจะสั่งลีบีไม่เลี้ยงในลีบี
Emma tu sam ya ki kaya, nyosor ye tepo na longo, nyoyo biro kosao ne jibi la. Nyosor diyao, dita ye nang ma, luamo lai ba ni ya gani, pinta de chako shusha lai biye na, puntare brinbao da gago bian bi lai di. Dita ye kosao na go, tu ye se da gao gao bao lai ni biro bi. Nye te me do pieto li, te la su yon te me shi bini, di su tu atan shingo dui te mien zan la re si zori ga, bu biro mnya la ra. Momiu ye dwi yin wain ta ri, mai bia bia nya te me do zi ma, diyao te tong mingli ha, brao bian zi ye te wi ma, sang u bai bi, zong zong li ta ye ni, su bia la mo we di gu, di su di ka ni re su ra, nyu so diyao, mani mui ma mo wa wa mnya ri. Ara jau nyu so ha, anago de lan zi ten ka la ge ra. Jason Misra ne dhabyay ne te, nyo so ha, nya ki ka ye apa go, apie li wenka lai mi do re. Tu tui lai ta, ma siya chao ma shi ba ji. Hau ba re, nya ki ka ma, nya ki ka ma. Nya ki ka nga sang li go ta ya cha bi ye na, nyo so go zin na re apyong li ne no sa lai ta. Oh, me ha, lu la da si la nya ki ka, huh? Ako ye nya ki ka ye li? Pya, nya ki ka, hau la, jabye, me ma te upo no? ไม่ตีบ้าอู้กูยังยากเกี่ยงไปรบมาไม่ตีไหนบ้าอู้กูยังโอ้กูว่าเลยตุ้มยาไอ้ตัวยังจะรู้จีบยังสิจะจำไม่ได้มาจับพูดละตุ้มยาเนี่ยขับไปกูยังยูโซว่าจะจอเนี่ยยากเกี่ยงเอาสู้ใจจีเรด้วยไอ้หลบย้อนไล่เช่นเพียบไปเลยไม่ฮะจะขารงาเต้ตามเบียมมาใส่ยาเลยยากเกี่ยงเนี่ยจะรู้เวนอ๋อเข้าไปกูยังยากเกี่ยงเสียบ้าตัวไปชาวเมียเนี่ยมาไม่ตีอยู่ไอ้ยากเกี่ยงเอาหลบ เป็นยากี่ใครมาพี่อาเอามาเลยกูยังไม่เอาไปเลยพี่อ๋อคุณลุงยายเช่นเดียวเดียวยังนี่อะไรไม่มาจับพูดละไม่ประมาณนี้อะไรกูว่าเลยตัวยาวที่นี่อะไรล่าสาวมาท้าพี่รอที่อาพี่ตัวหนูมาหนูว่ามันล่าลุ้นเสียบุนี่เลยยาระพี่อ๋อไม่รู้เรื่องมาเท่าไหร่มั้งไม่มาพี่เอาซะไม่ประตูเลยไปอะไรตัดสินละตัดเย็นละเอาซะเอาละ ยูโซ่เหตุการณ์เศร้ามากยากเกี่ยงกันจะหาเนี่ยเยี่ยมอะไรด่าไม่อาจจะเสียเวลาเอาซะเอาละอ๋อกูยังตีพี่ว่าแค่จ้าวเองตุ้มยาละกูตีจ้าจ้ากันจีสามาอ๋อกูยังลูน่าจะเสียละยากเกี่ยงกันละสุราลีพาลีกูว่าเอาซะเอาเมียนบุลูละเฮ้เมียนว่าเป็นเมียนบุมาลีตุ้มยาพี่ร่าจ้าวราเวลีเอาซะเอาสุราตีกูลาเร่จับเย่ยากเกี่ยงกันตีลาเร่พาลีเฮ้ล่ะ ล่าเลยตีกูล่าเลยอุตส่าห์จะเอาชีวิตสุราอยู่อากูว่ายังตาลาไม่ยอมมูยากเกี่ยงเลยอุตส่าห์จะมาเข้าป่าวจับเพี้ยไม่เอาไปเลยยากเกี่ยงอ่ะกูเห็นเชิดตัวบ่จับเพี้ยอากูไม่เอาไปเลยไม่ใช่สมาละยากเกี่ยงอ่ะยูโซ่ยังยังเอาเสียใจไม่ได้ยากเลยแต่เรนี่เรียนลายยังมาดีเนี่ยยูโซ่ยังยังเอาใจเนี่ยเปลี่ยนไม่ได้เลยกูเชิดตัวยังรู้ลายว่ามากะเชิดตัวลายยังนั่งลงตามา อันนี้เรื่องเกี่ยวนี่จะจะเอาไปเลี้ยงกูยี่ทับยี่กูมีอะไรกันอย่าไปเลี้ยงแน่นอนไหมเนาะมีอะไรกันยูโซ่ไม่จีบเนี่ยมีอะไรดีเอากูชอบไปกางเลงเอาไปรอชินียามีอะไรตัวพ่อเจ้าสิ่งเดียวพี่นี่รอเลยจะมาเดอเชื่อใจด้วยกูเท่าที่ท่านนายจะงานไม่ได้นายนอเบเนี่ยมีอะไรกันยังกูลงเลี้ยงกูโชคดีเอาไปอยู่ไม่มีเงินกูเองกูเต้ยอยู่ไปรอปุ้ยผ่านทางเลยเด้ ยากเกี่ยงอะไรยูโซ่ยังเล็บงูแล้วพันเนี่ยเดินจะสวัสดีไปทางไหนด้ะที่นั่นยูโซ่ยังยิ้มไปเจ๊เจ๊ด้วยงูนี่น่าตัวเบียร์ป้าเนี่ยปอเจยูโซ่อะไรยากเกี่ยงยังน่าเลี้ยงกูซวยอยู่เบียร์มอทาสิไรด้ะในอังสโลเชื่อใจอาจีไลนุยานั่งลงตาด้วยงูเซ็งเวียเบียร์ยูซีจารุกะนุ่งยันเนี่ยนักข่าวส่งโน่เนี่ยด้ะพี่งูทาร์ไลจักลีดอเร่ยูโซ่ก้ายากเกี่ยงยังน่าเลี้ยงกู จะพาลันดาพันเนอตาไปอยู่ไหนเนี่ยเชื่อใจจีไรกะเอาตัวเรตัวนี้โอ้ใช่ปลาลูกงูนี่อะไรกูกูพิจารณาขัดตาไปใช่กูไม่ได้อะไรเพียวมาบอกไม่เอาปลาลูกงูอะไรหรอกกูรอพ่อมาน้ำเลยเนี่ยพี่นี่ว่าไปใช่จะเล่าในแบบยากเกี่ยงกันเนอยังได้ยังใจกลางเลยไหมกูยังใจแค่กลางใจเลยไหมที่จุ้ยสุราประตูมาสาวได้ไหนจะมาเข้าตาดิสกันในแบบกูจีเนี่ยปลาเนาะ ไอ้รามาอยู่โซเลตัวเบาตัวกะเฮงเนี่ยแต่ยังจะใช้ใช้ได้ท่านเองยังงูยาหรือลามยากเกี่ยงใช่ยังยากเกี่ยงงูรักะกูเนี่ยไม่ค่อยได้หลงงูรักบ้ากูยังพับพับอยู่เลยกูเนี่ยคุยอารมณ์ไม่เข้าด่าเข้าใจกูกูยังนี่ปลอมไม่รีชาวนี่ลาบีสุยงี้กี่ใครนี่ลุ่มยาเรากูยังพัลลุนี่ลุ่มยามาเลยยากเกี่ยงเพิ่มมาตัวลุ่มยาบ้าอูยากเกี่ยงกูเนี่ยจุลนิยามเอง
不撇步，伢给看要你包了吗？要么多难耶，伢给看也不话表里没过耶。不多伢包了吗？不嘞，伢给看耶。阿哥点了伢给看那么十年比呗，伢给看不多嘛，他都没有。阿哥给看一段，等你来比较高贵没得啦。伢给看第二年陪妈妈多呀哦。阿哥不怕伢也没啥来嘛哦。伢给看有哒，肯定没得木呢。蛮高呢，对比较多被他妈包。这可能是也过耶，阿前面有大笔数耶。阿哥呢伢给看。不要嘛，快走嘛，莫不。阿哥把路边阿姆拉达表三妈伢给开耶，娘娘表三妈伢给开。爹娘要你们包干嘛？你说阿爸吃了西烟药来开不要？伢爸吃不呀阿妈？好哩，上他给别。阿哥呢伢给开喏，那不要嘛，快走了哦。伢给开着说耶，好哩，边来边走，撇姑呀撇姑呀。给，表你咋了没？阿哥罗端呀阿。牛左阿爷他来不要，老的怕个三个不白他个。这排个伢给看我干杯来滴，伢给看个牛左眼那个拍手干杯他来哒，他弄的乌烟伢那个，阿表扬你山山当你咋的？刚给嘛，买年年带你伢哒，里头呢月上列十年杯，为啥我也养几个？正太对也咋呢？走咋要送杯，伢也一嘛，他弄的要多啊，这样那个这样吹水，这爷爷呢上你咋啦？阿哥，给看那苦路来啦，表扬来。本来表妈来吃耶，阿哥他大妈听伢表嫂伢呗，给看哩，阿哥陪妈妈带个孙伢呗，给看呢孙耶，阿哥陪陪多大呀，爸陪老呀老呀，妈妈好哩。得罗尼亚哈，伢不咋没查着哥哥照片开咋呗，哪个办查着哥哥照片骗伢骗呢？这罗呢得罗尼亚哈，想你没报名，而且没要咋没，陪伢吃了伢个要奶不断，谁说你咋的骗爹断？谁会说说呗？这样一样没有来得你们查没？莫呀，别呀，没有那么的。前两日个看到在里边少年咋啦？这路少在伢家里，多到这的可能表官不在，白天他们这边外边这位个，初白天是杀到边，黑奥表母的咋的？中央甚至欧苏内对上在阿马罗，德罗尼亚家，所以天亮啥呢？第二个这样一点这边派他来没咋着嘞？阿哥爷不能老咋么嘞？谁有知道外他没咋呗？德罗人家老爸么来耶？三妹欧吉亚在皮皮内德罗尼亚亚尼亚带来几个尼盖德兰尼盖拉比亚米奥米来扎的新奥丹瑞扎埃扎马埃表尼扎高内庄安欧苏里亚里兰皮亚比罗奥米变皮高扎比特罗龙苏年多啦阿古爷这扎内流浪皮头成年哦给开诺皮扎马找来没好者给开阿古皮扎亚奥这路内第一那个来比罗车辆进来卡马德罗刚不完的早些阿们陪你的在的高内对中央在内家变闹嘞。牛说话到底是啥呢？给看我随口，特别是这边被马崩溃，比如问你来的多少，谁也你也马乐跟端牙比如，阿到餐台也端茶在那撇别人，谁也糟糕不马夸死他的炸鸡啊，甚至也是不够炸饼该开来炸。甚至跟伢马在炸饼里苦干来说没需要别人，这偏偏阿爷你够看端牙肉噶，对眼那么牛逼。再有这样路，没有难杀了别人，不咋来也那边，不能来咋断理的。他那些刚来打过耶，甚至来断杀别人，好歹给开。阿哥来甚至有他那米巴的，不得难保给开耶，甚至也孤独干没的。阿哥你懂吗？忙着多追上，俺也别让你路昂路，别咋么漂亮没给开。这路呢，德罗尼亚话，特别是阿哥那边哦，伢忙的嘛，阿爹那个咋别着嘞？在我那沿街的口业里嘛，阿里亚那被李姐看了视频，阿面被当在做面试的，虽然手边的这边经验里榜样列是的，真的头三的早上同这的哥哥牛做面对了伢人，阿哥本来本来托你回来，你到哪块那边伢给看耶？嗯，好了阿哥，小米让包了没？伢给看到是有面面的开始在嘛骗了没？是啊，早当这下皮阿吃了呀，给我的你阿外哥耶，给了多少数？伢给开，对面边那里毛里包没？牛说话，伢给开，那家里边来呢，表来的。皮阿吃了伢个腰带钱嘛？伢给开啊，对面这边阿妈没太来比，面冷里人没比，阿毛皮啥啦？给开，把皮弄来耶。哦，那对伢来一路完了，对毛到没太呢？到个么子呢？给开，木里没？悠悠，这手机有手来包。有时候伢给看人，人家拍过没有多少手改名，伢给看人那娃嘛，手机有对比来的，伢给看伢哩，你冷里的没比，得穿的才受伤来的。伢给看奶奶默默把外撇多少个，阿苦了刚到阿伟姑爷，哪个
พยาธิรอยตัวผู้ยาวในบ้านกิจการเย่ไม่อะไรด้วยเอ็นดีเราไม่เลยกิจการไม่ใช่บ้านกูเย่พยาธิรอยเอาเชื้อมียาผัวเย่จีราเชื้อรอยผู้พี่รอฮอริสันพ่อบ้านจีลาวิเอทิสันในปีเย่กิจการเนี่ยกูไม่เคยรับบ้านกิจการเนี่ยกูพ่อบ้านกูรันและแทบไม่รับพี่รอกูน่ากูเทไลมาไปเลยเกิดอะไรเลยตัวจ้าเมย์กิจการแต่รู้ว่าเนื้อสัตว์พยาธิรอยเก่งวิญญาณกูที่เอาเลิกกูที่เอาเชื้อเสียบีร์ชาวเคจารี ถ้าเป็นชาวเน็ตไปพังบีเชื่อว่าสู้ๆเชื่อว่าอุลเลบีรอเชื่อเด็ดแต่เป็นสวาเพียงสามปีรอมูนีเดอเลียต้องไปลีลามาแค่ชีเดอันนั้นจะไปลีลามาแค่ชีเดเลียไปเชื่อว่ากูยูโซฮาเจนุวันยาวสวาเนปูดียาบีเดอุดงเจนชาปีรอพยากรอายุปีนี้ละโทรดูยูโซฮาเลยยากิกายนบีมาเวนไทยอุดงเจนชาพยาอายุปีบีเดเจจิตาลีเนตูตาจูตาจูตารู้สุดเด็ดงูตารู้นอุสลามเมจารายจารอเร ยังเล่าเนี่ยเพื่อนจะได้เด็กหามารอตัวเฮียชิมาไปผิวเส้นเจวเดียพูดยากูจะได้จารอราพ่อไปตมีสาวละอะไรตมีเชเดตุเนตมิโอพ่อไปกูรันและทับเบบีวิสุยตมีเชตุนากูตมีไรตัวหามารอเมตมีอะไรก็ไม่แม้อาการนั่งเลยบีทีนี้ฮะลาวิโซเดียนิพชนีวาลาตมีลีเอเฮ้เฮ้ยละพ่อไปเย่เฮ้เดตมีลีพ่อไปตมีลีโอมาเกิดในนอบ่าว มันก็เนี่ยมาเซนเนติดไปแข่งทานยาเลยไม่กลิ่นเลยลูกเจนเล่เล่บูดาชิโร่เฮอโกเย่กี่ใครเนี่ยกูรอวิจัยยาวิโกเย่ยาเกี่ยงอ่ะแล้ววันนั้นพะกูทุบยานาลีกูไปบีใช้ขาใช้ขางูลีโร่เลยพาลูวิจามาเลยกี่ใครเย่มาเนี่ยกี่ใครมาวิยาวอโกกี่ข้าวเฉดเอกี่ใครตัวเต้กูส่งไปรอกูเลี้ยอยู่ยังไม่รู้อยู่อ่ะเมกี่ใครมึงวันนี้กูกี่ใครน้ำมากูชินีดาไปเอาซะโดดาชิมทับบ้านในตึงเอ โดดาชิทารอมาได้ดีกว่าจะเป็นพ่อไปยังเกี่ยวกับเสียงเสียงมันลบไปในลาบยาเกี่ยวกับจะน้องน้ากูเท่าไรบ้างจะน้องก้าวมาเมื่อไหร่อยู่บ้างไหมพ่อไปยังตัดวารีโอเสียงเสียงมันลบแค่บูบ้าตั้งเงี้ยตัดวารีโอเสียงเสียงตามมูดาอันนี้ปาร์มีพี่บีนี่ลูดียาบ้างกว่าถ้าพี่จะน้องยังสนาวเลยปาร์มีพี่บีบ้าพ่อไปยังถ้าเราพี่ไหนมาตั้งเงี้ยไม่ใช่ถึงยากเกี่ยวกับพ่อไปขอตัวไปรอ แม่เก้าเนี่ยมาเซนเนติดไปด้วยท่าเลยไหมเซนเนติดเลยขาจารอไม่เป็นไรค่อยไล่บอกบาปยาเจ้าเชิดถูกขมยาแม่เก้าเนี่ยมาไปด้วยท่าไม่พอเลยเฮ้ยนะเจ้าเชิดถูกแม่เก้าเนี่ยมาไปด้วยไม่ท่ามีขมยาอีเบอเอี่ยมยี่จีเดียวเว้ยเอี่ยนิบเปลี่ยนไปรอพ่อเย่ยูโซะสักเนี่ยมาจะทายาบีอพ่อเย่เลเบงก็สกายนายาอพ่อจีเย่เลเบงก็มาไกลมีเบเน่เจ้าจีดกูเรกูโทรจ่าตัวไปรอเลยตุรียาบีรอก็แม่กระนั้นท่าจีไรเด็กขามา ตัวกูจีดกูเลยยังนี่เราตุยารอเลยตุยันนบีปะเป็นเลยมาลูยูเลยลูกก้าวคนนี้เปลี่ยนใจนี่เราก็ตัวมีด้วยนี่อาไปรอเลยตัวกูจีด้วยงานนี้อพยีลาเป็นทบ้ากูชาเลยตัวดองอพยีลาทบ้ากูชาเลยตัวเลยทบ้ากูตัวมาด้วยนายตีเป็นเลยกูจีด้วยมาตาชาจ่าเป็นเลยนบีไอ้ลูกนี่กี้ยาลูตีลังเทตาเลยแม่ข้าวงูยาวตัวไปรอเลยไอ้แม่ข้าวบอกมาสาวกูเทตาเลยชีเราตัวจีไรเจตัวแม่ข้าวเนี่ยมาล้างหูเตช่าสว่างจีไรเจค่ะ ยากเกี่ยงพี่นี่เรื่องอะไรกูตัวสิ่งที่ใกล้ตรงเราชาวชาวอยากจะอยากไปรอเลยอารมณ์ของตัวตาพี่ตัวยาบีอันนั้นมาชีเดลูดูยูจะทำกูเกาหลีแม่เขาจะกูจะอาขวัยยังยังแล้วแบบกูมีอะไรเสียมาบีไปผิวเส้นเจวีอพูดยังลาบียูโซยังแล้วกูพันสวยทลายเจงกูแข็งแรงยาไปรอเลยไม่ใช่ตัวมีอะไรในรถตั้งเองตั้งเองมาลียาที่แม่เขาเนี่ยมาเส้นที่ที่ชินียาเลยไหมฮารีแม่เขาว่ามาชีเดสร้างกูสร้างยาไปเลยไหมพี่ พ่อพี่เราตัวจะมาเก่าเนี่ยในเอพิโรสาวสาวเนี่ยมาเลยเลยพ่อไปยังจะน้องพ่อมาหน้าเลี้ยงเนี่ยพี่นี่บ้าบีสาวเย่พี่มาด้วยท่าเรือสาวชีเออริสาวพ่อไปยังแต่เงี้ยลีดพี่พี่เนี่ยน่าเลยลาบาลีเมย์ยูโซว่าแม่เก่าพ่อมาสาวอยู่พิโรสาวพี่มาสาวได้คือพ่อไปเดย์เซนเนต่างงานยังคุยชีดีเย่ยูโซว่าสาวพ่อไม่ไปยังน้ามารอไปผิวเส้นเจวีอพูกูเลยพี่เราจีไรด้าแต่เงี้ยพ่อไปเชื่อพี่บ้าไหมกุย ที่สาวด้วยชีพีรอก็อยู่ดีจีมีเดียวฮะอลูอันเลียวเป็นตัวเชื่อมโยงมาสู่ที่แค่ไหนตัวทัจจาริกุยแต่เงี้ยไม่ใช่ถุงยาเกี่ยงอะไรตัวเนทไทยเราที่สาวด้วยชีตัวรอแต่เงี้ยมาลิวเซนเนติดีงานอะไรอะไรตัวงานอะไรแต่เนียสาบีจะสาวมองลาบีนี่อายุได้ใช่ไหมเซนเนติเกี่ยบีรอแต่เงี้ยมาลิวเซนเนติดีที่สาวสาวมดแต่ว่าอย่าเปรียบเทียบกันเลยอย่าเราบอกกุย แต่เงี้ยมีอะไรมาเนี่ยหรอยังไรเปล่าหรอหูฮ่าฮ่าสุดเลยอ่อนแต่เนื้อสุญญาลาเรด้วยแต่มาเตะเจมีอะไรทว่า
อาตมาตีเจนเนี่ยทัดตัวทะลุโซ่เลยใช้เจ้าตัวนี้เลยตัวทั้งมาบีร์จ้าเลยยูโซ่เดียวโซ่เจนี่จะลาบีเนี่ยน่าจะคุ้มมาเสียสวยสุดเลยบีมาตัวกว่ามาตัวงาเจ้าตัวงาเยาเขาไหมอากูเปียมากุยเกี่ยวกับอากูคอลุมิอาบ่าวเกี่ยวกับที่มันกางเจียมาเซนเดอร์ดีนี่อะไรไม่กุยเกี่ยวกับเดรย์จูเปียกออกมาเราไม่กุย ออดานุยาปมมีเปล่าลาบีกูที่ดูแลมาส่วนใหญ่ถอดตัวลีเดยูโซเดียพากูมาเยี่ยมท่าเกี่ยวมือใส่ในเมเน่แม่งเอาปมทุกข์กูลูเดย์ดูอยู่ในยายไล่ตัวแรกเนี่ยเพ่ทั้งไล่เนี่ยเช่นนี้เลยตัวแรกนักคุณลงมาเลยแม่หนุ่ยชาไทยด้วยตัวเองเช่นนี้เยี่ยบย่อโชว์สีจางเลยเช่นนี้ชุดตัวสวยแต่เป็นสวยใจมาเข้าบ้านละแม่งเอาใจปวดตัวเปียโนยูโซก้าอยากแก้ไขงูปุยอยู่เปียทั้งไล่เดย กูยี่ที่มาจะจ่ายเงินในโรงพยาบาลละกูเปลี่ยนไปกูยังไปจ่ายไหมอยากกี่ใครงะยูโซยังแล้วกูซื้อของไปเชียร์ในอุตสาหกรรมดีดีตอนนี้มีที่น่าเชื่อกูมาไม่ตัวยาตีไปเนี่ยวันนี้เอาส่วนไหนไปกูจะให้เปลี่ยนไปกูยังเข้าใจละอ๋อแกซูมาตัวยาโมไลลุยาลุรอนีบาบีจะรอลงจะรังลงเป้เจให้จ้ารอเลยแต่หน้าตาหนุ่ยเนี่ยจู่ตัวหนูฮะเจ้ากูเจ้าเพย์เนี่ยเลยจ้าตัวจ้าละ ยูโซะตัวเองชุดตัวเลี้ยงยากเกี่ยงเอาตัวเองกูเนี่ยพิกัดทับไปมาทายันเปล่าเลยเดซีทายน่าอยากจะคุยกับยากเกี่ยงเอายูโซะเนี่ยพอมาสามีตัวเราเลยฮะอากูชิดทับไปตัวเองเลยยังทันอีวะละอากูยากเกี่ยงเอาสวยแต่เจ้าขอบีร้องยูโซะกูกลายเป็นเหล่าบีร้องเปล่าเลยด่ายูโซะที่ตัวเองเนี่ยกูเล่นเนี่ยพิทายเนี่ยอาจจะบีร้องไม่ได้เนี่ยเราเอาเพื่อนใจเลยเดฮิพี่โอเซมากูเนี่ยอาตมาตีเจเนี่ยมาทายกว่า ยูโซะยากเกี่ยงเอาพันเลยบีตัวกูจีเนี่ยพิทาบีร้องวันนี้ด่าอากูเกี่ยงเอาเป็นหลักจำมาเลยยูโซะอาจจะบีร้องท่าไม่เปลี่ยนเลยบางวันแต่ยังจะฉลองมาเท่าไหร่ในด้วยพี่ยังบีร้องเลยจ้าตัวละยากเกี่ยงเอายูโซะกูเปลี่ยนพันเลยดีอากูยิ่งเจ้าอยากมาทำไปเนี่ยชอบเส้นตัวใจเอาเนาะแต่รู้ว่ามีในมาอู้อากูจะกี่สามสิบวันยากเกี่ยงไม่ได้หรอกยังเปลี่ยนเนี่ยป่ะยากเกี่ยงเอาเอลิโก้เจนเลยก้ายูโซะกูไม่ใช่ไม่ยังเนี่ยเจนเลยดี ที่เราตัวมากะอาจจะยาตัวไปไม่มีผู้แพ้ทายยูโซโกมีบางกูชะและยาเป็นมาทายนิยากันนี้เราเว็บกูช่วยยังไงดีถ้าเราช่วยยังไปยังเนาะยูโซเย็ดเราเว้นไปกูปุ๊กยังไงดีเกี่ยวกูบ้ามาพยอมนี่นี่หรอนี่นี่เราหนาเลยไหมขนาดเราอ่านแค่บอกกูยามาจ้างเกี่ยงกี่ใครโน่เจ้ากูยังไงเนาะที่ยังไงเนี่ยรู้มาบ้ายากเกี่ยงเงายูโซโกจะย้อนใจสวยเราเลย ยูโซมาบ้ามาเปลี่ยนเปลี่ยนหน่อยหน่อยเนี่ยน่าจะใกล้แค่ได้ทายกูใจไม่แข็งเนี่ยอะไรแต่ชอบเปลี่ยนบ้าลากันละตอนนี้ยากเกี่ยงเงาเอออาชีพเนี่ยแข็งแข็งเย็นเย็นเนี่ยยูโซกูสวยชาในเซมาพนันแต่หนุ่ยจ้าลายาบียูโซเลยอะไรแต่เล่นเหมือนไรเดียวในยังสโลจะได้เนี่ยปวดใจแต่งกูแข็งจ้าลายาละช่วงนี้มาอาซาหน้ามาปวดหลังลูกลองจงสวาปงกุยนี่ลายบีเนี่ยเกี่ยงเงายูโซกูสวยเย็นจีสวาเนี่ย จะพี่เนี่ยเชิดอนุญาตนี่แต่ละนี่ลาบีจะโดนนี่ก็ลาเนี่ยดูแต่โดนอุยยังคงจะนิมาเลยเช่นเปลี่ยนชาลาบีชาวจานี่เอาดูว่าแล้วนายกูสิแก่สาวบีนกกาเนี่ยจะได้สวาเนี่ยใจมาอ๋อเฮียเนี่ยตัวเย็นเนี่ยปีนี้จะจอดตัวเองแต่โดนนี่เอาสโลว์แต่ไม่ช่วยยังลูกยิ่งได้สวาช่องโบด้วยมาวันนี้จ้าร้องอาจจะได้จานี่มีที่ต่างมาจ้าเรามาบีแต่โดนนี่เอามาเนี่ยเมื่อสันตวาวานี่ เจ้ามัวนี่ชอบเส้นจับยานี่มาจ้างเขามาต้องใจยิ่งกว่ายาวตาจับีจะให้อมีซีซันนี่เลยยี่สิบตันล้านเนี่ยเช่าให้ตะคุยกันซะมาเลี้ยงเด็กเส้นหัวด้วยจ้าร้องอากูขนาดนี้เนี่ยเนาะยากเกี่ยงเงาลีตาเต๋อเต๋อเนี่ยพี่สุไลพี่เนาะก็มีเลยบ่อันนี้พี่เนาะเช่าซะปู่กูเลยจ้าให้เด็กพี่เอามาไม่ได้ยังก้ายูโซกูเล่นอะไรด้ายากเกี่ยงไม่ได้ยังเนี่ยตีเดียวรู้เจ้าก็ว่ามางาไปเจ้าจะแค่สิ่งนี้เดียวตัวมาเขาลีมามาบอกระบบเช่นนี้เ
ตัวนี้อ่ะเป็นแต่ชาวพื้นในจ่าเลยวิญญาณวัดเดลุนี่อ่ะโชคดีด้วยมีจ่าเลยตัวนี้อ่ะเป็นแต่ชาวพื้นในจ่าเลยวิญญาณวัดเดลุนี่อ่ะโชคดีด้วยมีจ่าเลยตัวนี้อ่ะเป็นแต่ชาวพื้นในจ่าเลยวิญญาณวัดเดลุนี่อ่ะโชคดีด้วยมีจ่าเลยตัวนี้อ่ะเป็นแต่ชาวพื้นในจ่าเลยวิญญาณวัดเดลุนี่อ่ะโชคดีด้วยมีจ่าเลยตัวนี้อ่ะเป็นแต่ชาวพื้นในจ่าเลยวิญญาณวัดเดลุนี่อ่ะโชคดีด้วยมีจ่าเลยตัวนี้อ่ะเป
ตอนนี้มาตรองลงให้ตาลีรอเลยอะกูยี่เล่ไล่เล่ไล่อะกูที่ไหนมาเอาเมียกี่ขายเองแม่ตาลีอยู่มาลองไว้เนี่ยเลี้ยวไว้เนี่ยมองอะไรปะ
เกี่ยวกับเรื่องปุ่มนี้บ้างเนี่ยกูยังกูทำเวสต์มาเกี่ยวกับเรื่องปุ่มนี้บ้างเนี่ยกูยังกูทำเวสต์มาเกี่ยวกับเรื่องปุ่มนี้บ้างเนี่ยกูยังกูทำเวสต์มาเกี่ยวกับเรื่องปุ่มนี้บ้างเนี่ยกูยังกูทำเวสต์มาเกี่ยวกับเรื่องปุ่มนี้บ้างเนี่ยกูยังกูทำเวสต์มาเกี่ยวกับเรื่องปุ่มนี้บ้างเนี่ยกูยังกูทำเวสต์มาเกี่ยวกับเรื่องปุ่มนี้บ้างเนี่ยกูยังกูทำเวสต์มาเกี่ยวกับเรื่องปุ่มนี้บ้างเนี่ยกูยังกูทำเวสต์มาเกี
ตัวกูจะเอาไปพันทางในยูโซกูจะเอาเจ้าท้องเลยยาโยโซมาหน้ากูเป็นแหล่งประโยชน์เลี้ยงจ้าตัวเลยบีเชื่อว่าล่าสัมมาโยลากูเล่ารำมือจีดอเบเน่สาวกามิเชียวประโยชน์ยังเอ็นในไหลลีรอเร่จะลงในยูโซฮะไม่ยี่ยาร์เอ็มเอทยานีล่าตัวสาวกูส่วนแรกมุดยันเน่ตัวใหญ่ยืนด้วยมาแข็งซาลาหลังคิดใครไม่เป็นมาเลยเชย์มองพี่เดียวมีสามองคิดใคร มองเราไม่ใช่ต้องยุโรปไม่กี่ใครอยากกี่ใครเราไปดูตอนไม่กี่เดือนผิดเลยลูล่าจะสิล่ะเพราะว่าเป็นยาจีนจับยานอเล่ตัวเองแม่ที่ยาล่าตัวสามอยากกี่ใครเราไม่อาจติดตามเพียบเลยเป่าดอมยูเรียสวยเนาะสุดยอดมีวันนี้เชื่อว่าเขาสักเท่าไหร่วิกว่าเลยกระดานยาละเด็ดคือแยกกันจีมาด้วยสิ่งนั้นยูโซอาเอริมยูเน่จะไว้ตัวยาลูอาเปกี้อะไรด้วยเอริมยูเน่ยังสุนามิด้วยจังเปียวเปียจะด้วยยาตัวเองก็เนี่ยเอาแค่สามีเจมเพียบเลยเราเลย ลาบีจอดเดียนี่ปิวทันี่ลายยาเอามาจะพยายามจะเล่นแหละมวยเอาให้ตะเกียดูใส่จืนูไปยาตบาวากาแพนีไปทาตัวเลยเอรินี่ยาตบาวาลากูตรงมาแข่งซาในจาวาจีเซมเนปีตัวปีลงงานอบยาสายไม่ไปเลยตีมาเชวอรีอาโลจะพยายามจะพยายามตัวจารอเรียนเงินจ้าโยซามาจะตีมวยเนี่ยทาราบีให้เขานี่เมนูเปรี้ยวเปรี้ยวก็จาราลีเมนูเป็นมาลีงานไม่ไปเนี่ยมาจ้าวลากว่าทักให้จ้าจ้าทักให้จ้าลี เดี๋ยวเราจะย้อนไทยแลนด์แต่จีเนอร์ออนไลน์เดย์เชฟบอริอาร์ที่ยามาทำลาบาจีนิวซอร์เดียเจ้าใจดีกับพี่คือตอนที่ชาวมีเก็บีเชฟบอริก็ลงว่าสนามมาดูเด็กค่ะใส่ได้จ้าเซซาพิลาบิโรอ่างเงี้ยมีตลบพิลาบีนิวซอร์เดียแต่เนี่ยก็จะพี่พี่เนี่ยนี่กันลาบีคุยเอาจีอาแม่พี่อ้อยเอาบิโรนิวซอร์นี่ก็จะพี่พี่ยังลาจ้าเลยนางสมานิวซอร์เดียจะพามีอาสวาบีแค่กากากรายมีโดร่า แต่เป็นธรรมะเอ็มอจารีสิ่งงั้นด้วยยาโชคดีอะไรบิดอ้อพี่กงจาระนางสมานิวโซฮะไม่มีมาชีตมียาเอียกูอดองซาเป็นเลขาเสียสิวจะห้องโต๊ะเปลี่ยนเลยจอกุยริยาเล่ส่วนในเบจีสานีนิวโซโนกานีถ้าจะมากว่าไรจาระเชื่อสักอย่างเด็กขามารอนิวโซฮะวางเงินเข้าใจเลยบีน้ำมาไหลหลายคุยเอาจีอ้อพี่ขับพี่ก้าวไปเลยมาจ้างเกี่ยมอมีเลี้ยงเล่นได้หลายหลายนาทีก็นิวโซก็พ่อตัวเลยดี ที่เกิดเราได้เชื่อเพียงมาเมียบ้านอะไรแต่ก็จะเจอคู่กูยูซอบมาพัดด้วยมิวสวยเนาะตัวใหญ่เพราะว่าก็คุยเรื่องสาบเชื่อกันในโลกยาตัวเลยอนาคตเรามาตัดสินยาปีรอไหมครูน้องเอริทก็ยังจีบออกมาจะมีไม่เอเยนเน่เชื่อเพียงจีเตเป้ตัวแรกเพราะว่าเอเยต้าจะคบเพียงเน่แค่สัญญาปีรอเลยเอริใช่มาเป็นยูโซฮะแต่เพียงจีก็เห็นเน่ทั้งหลายตาจะลงในแก้มเย็นและมีเป็นเลี้ยงมาเมียนี่ยากันเน่ ไล่หน่วยจะพี่พี่ปุ๊กค่ะก็แก้สิ่งก็จะบริสุทธิ์ยาโยซอดียังมาจ้างเกมแก้สิ่งก็เกี่ยวตัวไปโยซอมาตีบีมิวมิวมาเลิกเงินลากี้ยาตัวเลยตัวใหญ่ก็ลงมาน่าจะใกล้เคลียร์สิ่งละถ้าก็ลงมาเลยเสียเสียส่วนใหญ่ด้วยเราชาได้เลี้ยงไทยไม่ได้เลยด้วยวันเรียนเลยจะเจ้าเจ้ามีเอาสร้างลาบีอาการมาเช้าในตัวเลยเสียต้องยังอีกามาสิคุณนี่ก็อยากได้คำมาหรอคุณยังงูจะไปอ่ะจะงูวิญญาณด้วย แต่ลองเล่าเงาคลาวได้ไม่เปียวให้ทุเลจ่าตัวลีดอเลยเชื่อแล้วก็ท่านสิยานีเปียวชาวเนียทอดเสื้อผิวเนบีอภิเษกมาเลี้ยงลีริกาจะพี่พี่กูจึงเอาเวลาละเจ้าจะจำไปเลยแต่รีบอย่าเลยยาสีลายเรียนยูโซมาตัวยันยาสีเรามาเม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 เน่ลองลองยาเยี่ยตระนิโกมีจุนียาบีเอริเยี่ยตระนิยาตัวยันไปเลยมาหัวหน้าดีวิชาบีวันวันเลี้ยเลี้ยชนีละเอริเมเมตระนิกาเนื้อสกุยยันผิวลาเจบี ยูซอนยังคงได้ลตารีมาเป่าเปียบอยู่ใกล้แค่ไหนบีวิ่งออกมายูซีบอยู่จ้าลาบีตัวเขาเอาไม่ได้กูมาเลนูรีนี่ได้กูจีบเช่นนี้ไปเลยยูซอนมาชิดมีอันอารีเน่เอริตระวังเขาในกูยังเลยคู่กันกากรีนี่ละตัวเราไปคู่กันกากรีสีกามูเอริใจใครมูมาโยมาตัวเป็นเน่จำเนี่ยจะพะเพะแค่บียูซอนกูไว้หัวใกล้แค่เลี้ยชิดใจยายูซอนมาเจ้าข้าเนี่ยละลาจีเงี้ยสายยาไปเลย กูเปลี่ยนไปกูยังไปอยู่เลี้ยงกูพี่ว่าสอนยาชีเรียกข้าจะมาเลี้ยงรีก้าเสียไปอยู่ไม่ไหลไหนหนอเวกูจึงกูเปลี่ยนเลยไปอยู่จะเข้าตัวจ้าระยูซอนพูแกสู้มาตัวยาไม่ไหลลุยอยู่ตะเกียบเช่นนี้จีบาบี
ตัวนี้ยามากับยากระยาท่าช่องโบเจ้ทุกจังหวะเปลี่ยนไปเลยดิที่น่าช่องโบเจ้ก็จังหวะบีแต่เนี่ยกูบอกกูอยากจะไปรอพ่อไล่ไปรอตัวเองอุกังลากูตาพอท่าไล่จอดังตัวเวงเขาไม่ได้ช่องโบมาอาจารย์เลี้ยงกูชูใจไปรออาปวานี่เด็กกันตีอยู่ที่อุซานเลี้ยงชีเดียวตัวเราลองจงเสียชาในเสียเพื่อจอดิมาจากกี้ตัวเองมีกูเนี่ยมาไอ้แม่ตัวสามยากเกี่ยงเลยบอกลาบาบีตัวจ้างกูดีเอ็นยูกูเลยมีทำไมมาสายยิ้มตั้งยาเลยด้วยไอ้ยังกงแค่นี้เราเลยที่ไม่ยานายมารวยเนี่ยเลี้ยงยาสาท่าไหนไปไอ้แม่ตัวสาลีสิวอพยพเลยเนี่ยยาลากี้ยาไม่ยอมเลยเนี่ยเจตนาตะคุเนี่ยยาสายยาไปรอเลยวิญญาณเดียววิเศษหายลุงไอ้เอาตัวพยองเนี่ยปล่อยไปรอไอ้แม่ตัวสาลีสิวอาจจะยังมาวิญญาณไปรอสวยขอตัวจ้าละกูยิ่งจะรู้เพื่อนจีนีรอมาละกูยิ่งเก็บเอากูยิ่งกูเก็บข้าวมาเกินหน่อยน้องละยิ่ง牛少哈，你有几大碗菜呀？明明一来毕业队，一表端牙干的，哎妈，没你这那皮皮的。明天领干的，明明个，张伟来也叫拉努的，这次你也把拉上拉嘛，哎，留给多多青年做人的，先生也真那皮皮的。谁把拉上大这个路，青年人也没收水呢？都要看哪个话，牛少爷来参加最佳陪让没？牛少哈哩，这样有不的呀？周身到了高，臭汤到了高，咬牙陪让没？ 牛少哈罗，哎妈，车马拉肚子里个，虽然这么你了个，路不阿妈这边阿达山里心里里没路，这天才用这你了人。路啦，得是啦，欧啥上啦，咪阿给看耶。明天午夜你要去啊，四川有包个白片来办的，今年大家瑞阿里，明天这个地手个，阿摩个下来很冷半年的，带大阿嫂包个了个，阿月开追平地边咯，阿月边边打真的也开的。 特别今年日夜，阿家有几日报到了个，原来哪来呢？亚湾开了一个新的人，四川米娃那边，泸州这边人啊，孙阿妹也被列为手机的团队长，表来你的因为个，万万表面被你压着，奶奶奶奶背诵你的阿妹在的有，上联表面被压着，上来老对呢，真的打阿成够啷个比？这老呢，在我背起拆开家门，谁包里啊？他啥的啥呢？但买他的车马送你转钥匙来查一看嘛咯。 จะเทนี่เอาไปเสียกันใจจะไปไล่แต่สิลูซี่ซีเจมพิลล์เบียนเอามาหรอตัวรู้ดีฮะนั่งเงาอะไรเงาอะไรพิจารีพี่เอาซูมยามานั่งเงาอะไรฮะลีเรียมาจะลูลูลุ่นนี่ด่าแล้วอาเปียนเคยทุ่นลาจารีพี่เดียวตัวรู้ว่าเลยตัวรู้ยังเชื่อหนุ่ยกูเว้ยในกุยในลุ่นในลูตัวรู้ว่าเชงเอาเทนจาวาเลยไหมแล้วอาเปียนเคยทุ่นนี่อาพี่น้องเลยนิวซอนรูปเอ็มเอเทมาเชตุลาตุซาลีเว้ยไม่นี่ด่า น้องสองตัวเต็มเอาหน้าจีวาลีฮะตัวเราไม่อยากเห็นเชนุยาสวยเนาะเชื่อไปเลยไปสุนามีมองได้ไปได้หนึ่งก็แข็งใจแล้วตาตีเลนโซโอ้ยหนึ่งเจ้าสีสองสองเจ้าก็แข็งใจเลยด้วยใส่ได้ด้วยจ้าเส้นในใจยากาเอ็งอาเมชิโยอีอีเน่จีวาลงได้ใส่ไปรอเช้าตัวในเกลอบีตัวเราอย่างเชื่อข้าจ้ามาเต็มเอาหน้าจีวาลีฮะตาเวนเราชาลาเกะไปรอเลย จะเทนี่เรียนอาเป้จะกับยศสมุรีเน่และด้วยกุญย์มุรีจ้าชาตุยาตาเรียลีเชฟบอรีเน่จูแต่ยี่เลนี่ชาเตตุดังยิ่งกูอาจูแม่จะเลิกการสั่งยาจาวารีเต็มเอาหน้าจีวาลีมาสวยเนาะเป็นเลยสังเงียนในเวลีสิบยาต้องยิ่งแค่หนึ่งเป็นเลยเชงเงียนหนึ่งปีนี่เดียวด้วยเชฟสาวสตรีเน่สาวทบียาวารีเชฟสาวสตรีเน่ว่าใครจะเนี่ยสุญญาเลียสิรอรัง ยูโซฮันยูเกตเอาเวจายาไม่มีอะไรปีเอ็มซาวเทนตาโพเจชิมยาสูทอบีเจซาเรลูจิโอลูนิจาตุลูจะชูดอเยบอริยาเลจามาอีดัวกะเลลูจิริโกซาเซติวาซาเซเซทูตัวเซทูเซไดตัวเซไดอาบิสกาเปียวตัวเปียวเนอาเลเจมิชิอามิอาลูมยาเนจาริเดลูงานปีโรเอโนโยเปียบีลูอาบิเยบอริปยาลาจาริคามาโรยูอาตุยูอาตาริยาเลเยบอริโกชาเทโกไลปูจากาเยบอริปอมาตายอเซพีบีงูตุงูปีโรจันยิเคชาริอ๋อลูบัวสุรากาเจจงสงเกตโตมาจีเนเรตินคาราติยาบาลาจะเทนิเยบอริยาเจ้าอุ
Nozoaro, no baby, neither swan and lay balagera. Mapiapu, go, Mapiapu.
ยาแก้ไขยาวนี้ป๋อหลาลงมาอายามาตอนไหนเกี่ยวสุยเกี่ยวไขตียาเราไหมฮะอากูที่ตัวบีตัวเล็กยังทันดีบ้าละอากูนางสาวใจเอ็มแอตุสายเอ็มยานาเอ็มแอตุสายเกี่ยวหน้าทะเลเรือกูยูซอดียาพี่บีรอบเนียวใจเอาหลายด้วยตัวยาเสียด้วยยารักใครอยู่มาตอนนั้นจีโลเป้ไม่หวีมองยีนี่บีรอเลยยูซอยิ่งไล่ละกว่าแต่เชลีบาลีสู้จะเมาฮะมาสู้จะเมากว่า เป็นโซเชียลมั้งเลยกว่าน้าเจ้าหนี้สมยงเปลี่ยนไปแล้วยาตาแค่ไหนเราเปล่าล่ะสาวยาไม่อยากมาจองบุตรหรอกเปล่ามาขัดตาไปเจ้าสามัญอยู่สาวยาไม่อยากพยายามแค่เดียวมาแล้วสาวละกายไม่อยากรู้เจ้าสามีตัวบอกว่าไม่เป็นไรเช่นเธอมาล่ะสาวยางานเราที่เราขันปีนี้มายังแก้ไขเดียวชินีไม่รู้เวชนี่ละเมื่อสาวจีบอกว่างานตัวมาจุดจุดอย่างชาปีอย่างชูปีอะไรเอริเชียวยังนอบอกเนาะจะน้าใส่ถุงผ้าผ่าอะไร เอ็มเดียชัดตัวเลยเป็นมาเลยกูเผื่อเตจีเดียมาป้องนี่เดล่ะเพื่อใส่เตจีเดียมาป้องนี่เดล่ะมาสันจีเนี่ยจำยี่เนี่ยมาเว่ป้องนี่เดล่ะเดี๋ยวจะมาเช็คเลยยาทั้งสองพี่น้องเจ้าชินีเย่บอกอาลงนุเย่ฮ่าใจเย่โมแต่หนุ่ยสุญญ์ตัวจ่าลีดอเลยยูซอนเนี่ยล่าสาวน้องเนี่ยสกัดเจ้าหนี้จ้าสิยูซอนเนี่ยเชื่อมาเย่บอกเดียวกันโอเคแต่เช่นสุไลปีเนาะงูแต่ป้าจีเนี่ยน่าเปลี่ยนเปลี่ยวสุก้า คดีที่เนี่ยงบยังไรเดียวด้วยเชื่อว่าอารมณ์มาเลยเอริจะที่เนี่ยเย่บอกเลยกูเพื่อจะตัวจะลีดอเลยยูโซขมยาป้ามาเปลี่ยนเปลี่ยวสูเจมิชิเวเน่เขาง่ายใส่เปลี่ยนตาไล่ปลาลากันแต่ไงจริงอ่ะฮอร์งะกูตาโรตีวีเบียนุสระกูตาป้าบ้าวรีอาลาจาวสวยแลนจะมาเจมเพี้ยเคราโรตีวีเบียงะออกมาจะนี่ก็มีอะไรอยู่เนี่ยยูมูเพี้ยเคราโรจะลูกสุรากะยูนัยเซียชิบาดีเลยกว่า ไม่หาป้ามาไม่ใช่ฮาลาฮินเลยจิ๋วอ่ะเช่าได้อายุท่านี่อะไรป้าทุลุรังกว่าเฮ้ยก้าไม่จ้ารักกว่ายูโซจะเก่งใส่โซแมนตีเลยอะไรเอริเย่บอกกันเลยสั่งลาบีรอนเอาเปียงเจมิบิโรเบเน่ยินดีไล่เด้จะลาลงมอบเป็นลาเกจาร์เย่บอกเรียสุดวิญญาณเซียงเจจวงเอาเวนบีรอยี่ดาวจาร์เอตาวเวนจ้าเซียมาลีริกาจะที่นี่ริกูไล่ไล่เลยเลยคือ อยู่ส่วนเลี้ยงก็จะว่าต่อไปยังไงมาหรอเสียมาเลี้ยงก็จะสู้แต่เจ้าหน้าสับปีแต่เงี้ยเจ้าล่าสาวในดูเป็นทว่าล่าเสียมาตัวเราใช่มาลูน่าเจนจงเลยจะคือจงลาเราจะยืดด้วยตัวเราเนี่ยยัดแต่ไปอยู่ในไหล่เจ้าจ้าจิลูน่าพาเพื่อนเราไปเลยขมยาสัตว์สุรีล่าสาวงาเจ้าเจ้าแล้วไม่ได้เจ็บเพี้ยไปเลยสุนามีไหล่แต่เจ้าแล้วเพี้ยตัวไปอยู่นั่นเราโยกันในสงสารไม่เปลี่ยวเลยวะเชื่ออย่างเลยตั้งนานก็มาแบบยาโอ้ แต่ว่าวิ่งอันนี้ก็อาจจะเอาแรงลงไปนั่นเราโยกกับเพื่อนเจเนาะตอนนั้นเสียไปเท่าใดที่มาจีซ่ามาเอาไปแล้วเราลาไปในเมกเลเลสุราเจ้าจ้าก็เอาท่าเรือเข้าไปมาเอาไว้ก่อนแล้วไปรอบยันนาลีอพยานไล่ตาล่าสาวเนี่ยยูซอร์ว่าเลยงงใจไล่จ่าเลยสุนามีไล่แต่เจ้านั่นเราโยกกับแค่เนี่ยยูที่เหตุที่ส่งตัวถึงมันผิวเลยยันนาโกเจเนี่ยล่าสาวงาสุดท้ายเช่นเพื่อไปเลย ล่าสุดที่ทราบมาว่าแค่สามีอายตัวเราโยโซตาพี่ไปเลยตัวลูน่าจงเลยเกี่ยงเย่มาจ้วยปลาลาเลยลูน่ามาแจ้งกับยาโกเตชะสวาจิไลด้ายาเกี่ยงอัตนาสัตว์เนี่ยโยโซเย่นั่งลงเข่าแตงะเจ้าเนี่ยสั่งไปรอเลียนเนี่ยไม่ยอมนำเป็นเข่าลาบีเชนุยปูนากาเนี่ยลูนี่พี่อายตัวลีเดนักแค่หนุ่ยจะสั่งจองไปรอโอ้ยาเกี่ยงใคร ตัวเจ้าเล่นไปมาจุดเท่าไหร่ใช่ไหมยาเกี่ยงใครป้าเบียนเป็นผู้กันให้ดีตัวใหญ่ป้าเบียนมาไม่ยี่ปุ่นสิจานี่บีไม่เอาหุ้นขึ้นมาทารีบจะไล่เด็กจีจันทีละไม่นั่งลงยกกันในทีละมั่วปุ๊บให้กันนี่ไม่นั่งเล่นเนี่ยองบอกว่างั้นจะตุ้ดติดลูไม่นั่งเล่นแล้วจะเชื่อใจไม่กว่าตัวภาษาการเนี่ยจะจบอย่างนี้เอาให้ไปลองกูละเสียสละใจล็อกกันจีเย่เจ้าด้านในล่าสาวหนูว่าอยู่ใจเอพี่กู ไม่ยอมยาแค่เนี่ยเส้นสายจะหนีเราละเชื่อบอกขมยาที่ตั้งเองมาในตัวเนี่ยเป็นลูกเส้นสายนี้อะไรจะน้องเล่าเส้นสายจะหนีไปไปเท่าไหร่เป็นลูกสาวพี่อ้อพี่อ้อมันน้องมันตีเราเปล่าตัวขมยาในผาตัวเลยขมยาเนี่ยมาละเจ้าจ้าล่าสาวทำมาที่ไม่ยาเลยด้วยแกยังแกเชื่อยูโซ่ยังเป็นคนเก่าไกลไปยอมไปเลยด้าแม่น้องยูโซ่ยังยิ่งฮะ เชื่อว่าตอนนี้กี่การด้วยวันนี้จะกวาดเจ้าหนุ่ยจังงูมาที่มิสัยแค่นี้อะไรเพียบไปรอภาษาการเปลี่ยนพิมพ์ไปไหนเนี่ยด้วยจะพิมพ์คำยาเชิดตัวละเข้าไปเดาด้าจะน้องอัตเตอร์สวยเช่นนี้มีเยอะจะน้องเยอะเชิดตัวเลยบ้าไปอาเจมาบ้าเตยตัวตัวใจไม่บาลีคำยาเรามาเชี่ยวเชี่ยวอย่างนี้จะสิ่งที่เอ็มละอาหาเอาหนุ่ยเช่นนี้ตัวจ้ามาอัตเตอร์เตยตัวยาเลยอาสาวเวทุลาสมีเวลีอัตเตอร์เตยตัวพ่อว่ามาอัตเตอร์ตาชาวบุจูซาบ้า
เจ้าด้านยูซ่าเนี่ยได้สกัดเบลสูบีเอนามาโร่อาลังก์ยังเกรงยังก็สั่งเลยจุดยูตัวกันจงเลยจุดเนี่ยตัวเบลไลด์ที่การยูซ่าเลยสักเนี่ยยังไงบีเจ้าด้านยังเล่ากับพันสูบกันไงบีแต่นักยูน่าตะเพียนยังไงเนี่ยเสียตัวเบลจะจูมาเลยเสียที่นี่ยังเกรงยังก็ปูบีเอมันน่างานอะไรแล้วมานาซีเต็นใจมาเหนียวไม่ลีจะลูบีเอตัวจากกันสั่งเลยทักกันตัวเลยเลย ยูโซะตั้งเป็นจิตวิญญาณมาที่เอาเทที่ดีใจตัวเอาใจบีเขาง่ายใส่ไปรองงูนี่ละเชื่อว่าล่าสัมมาเลยที่ส่งตัวเรื่องอันดีอาเชื่อเสียเขาในเรื่องยากเกิดขึ้นอัตนาสัตว์ตัวนี้สุดเรื่องไม่เกลี่ยเนี่ยยูโซะเอเมทีมาส่วนแรกในมีเรื่องยากเกิดขึ้นเนี่ยเอเมสันเลมาเชื่อเส้นทางจุนิจ้าอากุยูโซะเหตุด้วยจังเพียบเจนในบ่อนี้กูแต่ชาติเจนี่อพยพทารุณีตัวเอาไปรองส่วนในมีดังสุนามิไล่แต่เจ้าที่ส่งตัวเรื่องไม่เกลี่ยเลยยากเกิดขึ้นเน
ตีกูลาเรียนอยู่ตรงมีเลเบลีกว่าอะไรที่เขาอยู่สว่าตัวเองเนี่ยเกิดใครมาสูบอยู่งูรู้ราเบฮีให้เขาหนุ่ยงาเล่เบียอยู่ว่าแม่หนามตีรอบเอากว่าที่เขาพิการที่ได้ส่วนน่ะต้องสั่งใจราเบกว่าโน่กามาเล่เนี่ยเดี๋ยวจะไปเรียนแม่แม่เก็บไม่เก็บหลานหลานสาวหาเขาไปเอ้าแม่มาทำอะไรมีอยู่งาจะคุยรอตัวเบียร์เสร็จเจมี่เลยกว่าที่เขาหนังโซ่เอ็มมาเอ้าเสียจะคุยตัวด้วยเลยงาเล่เอ้าเส้นสาวเบียร์เว็บแอนนี่อาจารย์ไปเพื่อเล
ตัวบาดอเลยเพียวเพียงเห็นเป็นไรเจ้าชุ่มมาฮะเพียวกว่าไม่ยาวไปเนี่ยเฉยสีต้องอีเพียบไปรอขยามเอาแต่งงานกันอ่ะจำเป็นสิ่งยาไปรอเลยตัวอาศัยอยู่เรื่อยมาเนี่ยบีใส่ยศจ้าชาจำรออีเดสักครั้งก็เปลี่ยนใจยาไปรอเลยแล้วอาเป้จะเช่นนี้อาลองสักครั้งก็เปลี่ยนเข้าใจไปรอยิ่งชุ่มจริงเอาทำไมซาตาไปเอกะยศจ้าชาทำไมสบายมาไม่จุยาเราบ้างจีเข้าไปตัวอาศัยที่ไกลส่วนนี้บีป่วยกันจีเป็นสิ่งที่เอาเทียบเข้าใจนะ ยูซอยเอเมตูซามยากิคายส่วนละหมู่เจ้าหนูเบียวโซนิจารีโรเร่ยูซอยทะลุเพียบแจกแค่ซานิอาบิโรและรามายมันนี่ได้ปองเจ้าหนูงาซาบิโรเอออมิยาตะคุโรชิเรกว่าตัวเอเมทีมาเนสโซอาพิยาชิโรอาชิเรเยโกยากิคายเนอตูตัวจ่าเอเคเมที่เขาเอเมมาบิโรยากิคายเนดูยาวตัวเอเยมาพยาชิโรอาชิเรเจ้าฮิตาเรซาโกงาพยาบุเรกว่าที่เขาเปลี่ยนเอเมทีมาเมอีเจ้าหนู รันเตเจ้าหนูเจ้าพี่ตัวอะไรสุราเอ้าเสียก้าวหน้าเราเอามาไม่กว่าที่เจ้าหนูอยากคุยเรื่องนี้ดีเลยที่แกรู้ที่แกอยากพูดเลยสิ่งก็ส่วนแล้วเปลี่ยนเอ็มแม่แม่เดชส่วนเลยเส้นสายพี่มาไว้อะคุณรอดูเรื่องเส้นสายจริงเลยกว่าที่แกอาจจะเข้าไปรักใครปีนี้อยากเข้าไปรับมาพูดละไอ้สาวก็ตัวเพชรเป็นพม่าบ่ให้ก้าวผมไม่ชอบเส้นเนี้ยกว่าน่าทำมาได้อีน่าทำใจมาจะรู้กว่าเนื้อสาวพี่อาชีรอยาฮะจะรักใครปีนี้มาชินีเลยไอ้สาวเธ
ที่พี่อาชีโรยาตัวพี่ว่าผู้มีหน้าบุตรที่จะเล่าเผาทารามาเชื่อเลยก็ว่ากูส่งส่งซาซาตัวผู้มาเยาว์ดาลุสุเลยตัวเองแม่เทม่าตัวเนี่ยยากเกี่ยงหนูตัวนี้จะคิดเส้นได้มาไหมที่ยามาพี่อาชีโรยาจะเกี่ยวชินีดาแต่จ้าตัวเองแม่เทียยากเกี่ยงอ่ะเขาเรียกมาชินีดาลุสุระเส้นซาเสียเช่นนี้กว่ากูยูจอดูเกี่ยงเนี่ยยากเกี่ยงเลยจะเกี่ยวลุสิสละทำมาโม่ตัวใจเทียส่วนแรกหน้าจังไม่ลาสุระทุ่มมาเส้นซาเสียชัดด้วยจีเวลีพาไปพ
ทะเลเนี่ยยูซ่าเย่จางเอาไว้เป็นเบี้ยวส่วนในเสมาโรยูซ่าฮะยามเอาเย่เจ้าสาวจะเข้ามาทายบีไงบีรอจุยเย่เนี่ยยี่จานี่อาชาบีรอเร่อ๋อกูเย่รักให้ตัวเลี้ยวจะเก็บไม่ติดยาละตีเย่เนี่ยไม่ติดหาสาวนี่ยาละกูเย่ตีเย่น่าเรียมะยากแค่ไหนแต่ตาตาลีกูจ้าอย่างนี้อาพี่มาโรเร่เป็นเลยยี่เพียงอาทั้งเดือนสามล้านอย่างเอามาไม่เบี้ยวจะจีบมาพูดคุยเรื่องเลี้ยงชีนี่ด้าป่าวเว้นจิงอาหนึ่งเดือนสิบบาทเร่ ยากแค่ไหนพูดรอกูเนี่ยคุณลุงนี่อะไรมาทายนี่เราเจนน่าลาบไปกูเย่ว่าเลยวันต่อไปพี่เอาเลยเที่ยวไปเลยทีนี้พี่เอาไปส่งยังจะคุกคือที่ยาเอกูเย่มาจ้าเจมูมาจ้าเจมูตัวเมื่อไหร่สิทุกอย่างตัดตัดลงนี่ไม่มาเว่ทีมากูทารีโอไม่ทารีเปล่าทีนี้แค่ลีรียาสกัดพี่เอาไปจิตตัดทากิจารามาเอาไปเนี่ยเปล่าเว่นานุพักกูไปพี่เอาท่าสิกามู ตัวเองน่าสมาจามีจานี่อะไรด้วยอายุที่ยาวประมาณนานุพักกูไปปีแต่ตอนนี้มาชอบพี่เอาปีนี่ละยากแค่ไหนเมื่อประมาณเลยไม่ว่าใครอยากชอบไหมพี่เอาเนี่ยจะรู้อ๋อเหี้ยพี่เอาปีนี่ละจะรู้เนี่ยปีไรภาษาเกาหลีพี่เอาจะเอาปีอะไรกันจานใจเนี่ยยูโซะอ่ะมอสุบีแต่เพียงพอมาให้ทุเรียพี่เอาไม่เลยตัวลีดอเลย
ซานจาลาเรมูเตลีพี่ฮะชัวโตใจไข่ลาโรกะนิวซอยเอ็คคานาโกจะคุลงโอเมมูสูสันเลียชินีบิโรเร่เลเน่จูปาลาเรมูดีมูบาจิบิอาลีนิวซอยเอ็คจะคุลงโอเจิงลงเน่จ้าโกเลยไล่ตัวเวสับเพียงแค่ซาลายาราพเชเดดวะตัวเต้าตองกันสมาตรีเมียวเอปิโอนิยากานีแลบิโอโนลาโรร่าตัวเอ็คจะคุลงมามูเอรีชัวชัวสูนีบิโรอหงเพียสอดใจไข่นิเยลิจันวิจาวมีบิโอรีไข่ไข่ตัวเอาชนิชาบิ ไอ้ยานี่ทายอะไรเด้มูเรลี่เดมาคานาโกโกมาเลี้ยงจันจันแคมปิโอยัดท่าสิไรเด้ทุกอย่างเลยเทมาเปิดท้ายนายโกเนื้อสีโกอายุปีรอจีไรเด้เฉยเลน่าไม่แน่ต้องเสียชินีวิสราตุตีกี่อะไรจะได้ดังลงอาปีกี่อาปีเต็มเอาแน่จีว่ามาเสด็จมิวทีเชจเจนชอบปีรอเปลี่ยนกี่อะไรเป็นแบบนั้นเองแค่ที่อะไรเด้จ้าตัวเอเมตุซามยากิขันเสด็จจ้ามาเชี่ยวคันซานี่อะไรเสวิตนาที่อะไรเด้จ้า สักครั้งอบยาปีย่าสาทำให้มาซาเวเน่ป่วยกันสิ่งกูลากเกะมีดอเร่ที่น้ามามีมีเอพี่ตัวกี่ยาปีรอมูรีย้อนมีปีรอใครๆตัวเอเอมีเดทอะไรเด้จ้าอาจารย์เจ้าหนุ่ยเจ้าโยโซมาไอ้หนุ่ยพี่ปีรอมีมีกูกูเลจามาตัวเสียมีเยอะจ้ะมันเอกูตรีทาบีมูตาโมนายเอามาเนมาซาดาวาวาเน่เช่าหนุ่ยกี่ยาปีรอเร่จะเกี่ยวตัวตัวลูเรคฮีกูย้อนตัวบูจ้ะใส่กางเสื้อในลูตาลีตัวเชลังโอมาแม่เช่าหนุ่ยเกจิมพี่ปีรอเร่ โยโซฮะซาลาโมเตียมันเลยมั้ยตีไอ้ยังไงก็ไม่เลี้ยงนี่บีตัวจะคุยดีต่อไม่มีตัวหลุดในยาโก้เฉยมียาพูดเล่ากูตาตรียานี่ละยาเกี่ยงไงมองลาบีกูเฉยมองจุยเมื่อสักครู่ยังไม่ทับอยู่อ่ะไหมเนาะภาษาเกาหลีพี่ยังเนี่ยชอบลาเกียซาจุยพี่ดูเสียงเจ้ากูงานไหนดีๆเฉยมาเป็นใส่ใส่เนี่ยเนี่ยยาวแค่ไปรอเลยตัวต่อยาเกี่ยงไงล่างก็มีมียาจ้องลาเลยจ้องเลยจ้องลาเลยตัวนี้ได้ใส่ใส่ลาจุนี่ละ เสียงวันนั้นวิมาลีจะกลัวสูเชียบีไม่รีดสัสสัตว์อ่ะพอตอนนี้เอาตัวเรียวไปแต่ทว่าที่ที่ยังแค่นี้เดียวโยโซกูอาจจะจีเต็มไปจ้องเล็กกว่ายากาจีไลไม่ได้จะน่าเชื่อตัวไม่กี่ขันลำเข้าลาบยาเข้าไปจะนี่สุนามิไล่แต่จ้าน่าลองโยกันในสองตัวชาเร่ยากี่ขันสเรมิกลีบาเบ่เฮ้ยเจ้าสุดจะมาเร่ตัวลาบยาจะน่าเล่ตัวไล่ปูอย่างลากีดาบาเบ่ขมยาไล่ลูกพี่บ้ามาละขมยาเตยชาเนบี เอ้ยแบบเดียวพี่มาสู้ยังไงคือสามชีวาบยาจะน่าตัวไล่ปูจะน่าล่ะจะไม่ดูข้าแข็งลากีดาวะเกิดอะไรขึ้นเลยไล่ปูบอบยานาซีเต็นใจเอาไว้มาสู้เนาะคุยเรื่องอุดังกูจานียาดีละกันงาโซทูแตนวิดิโอละกันอ่ะปงน่าจะเท่าน่าท่านี่เดนไฮโซจิโกชูชายไม่ดีละกันแข็งซานียาเรคามาโรยูซอยเอซีดีฮะจงลุกเท่าท่าลาเลยวิเอ็มเอชมาคุยเรื่องไล่สู้แข็งกี้อะไรพี่กูเลยพี่อันพี่รอบเมียละ เป็นเรื่องมาเมียบ้าไปยังน่ะกูเรื่องมาเลี้ยงไว้ด้วยเอ่อทุกสิ่งขยันบ่งมีอะไรเจ้าเล่นในสิ่งที่อะไรปูโมลงเกลียวิพี่ไปปีรอตัวขยันกระเนี้ยสบิยอออนไลน์จ้าอ่ะคุยไรลาบีงั้นด้วยจะน้องไว้ทุกจ้าบีอเมริจะน้องตีว่าบีบ้าจะลงอพยพกันตัวน่าสิเต็นใจในกูทับยี่ลีรอเร่ตัวต่อตัวขยี้วัววิ่งกับพี่นายเก็บบ้าจีว่าเรื่องเรามาให้ทุเลจ้าตัวชาไปรอเร่ โยโซ่ยังพี่กูจ้าพี่ยังยังจีนี่จ้ามีเลยเสี่ยวเหมือนเนี่ยลูน่าเนี่ยเอาตัวเลยเอาลองตัวเลยกูพี่ท้าเกจ้าพี่ยังโยโซ่เลยจ้ายากูอ่ะพี่เป็นตัวเกจ้าละโอ้ตรีมียาที่บ้านละงาลุยเอ่อแต่ไม่ใช่หรอละแต่ใช่ปุ๊กโอ้งาลุยอะไรเชื่อว่าพาลูกไปเชิญใจพี่ท้าปุ๊กลุยเนี่ยมียาหูตมีอุ้มตมีเล่าพี่เอาไปถ้าจงเล่นเสี่ยวอย่าปูจ้าบุสเอาไว้จ้าละบ่ลูกแต่จะจ้างสุราเกะก้ามาเลยเข้าใจงาลุยอยู่ละแม่เนี่
ကျွန်တော်တို့ကအခုခက်မြန်မြန်လေးပဲမြေမြုံလိုက်ကြလေတော်တယ်။စေယုံဝန်ထမ်းတယောက်တို့ကလည်းမိန်းကလေးအလောင်းကိုမြေမြုံပေးရအောင်မှာတော့စေယုံကိုအပြန်မှာတွန်းလဲနေမြို့စောကိုဂျပန်ပြန်ကြလာခဲ့ရပြီတော်တယ်။မုတ်တော်မူကအပြန်ဘက်မှာတဲထန်စွာရွာသွန်းနေစေမင်ဖြစ်တယ်။ညတော်ဝင်ကြထောက်တာခန့်ချောင်းနဲ့ဆီယမမြတီယာရူဟာတတိမီရဲ့လူနာကိုအရေးတကြီးပင်တတိပြန်လဲရစီရန်အတွက်သူတို့မှအလုပ်များနေကြတာ။
ลูนาก็ทวีไปทางไหนจ้าเร่ลูนาเย่เอจวงอะไรมาปองเดินกับยาวด้วยสิเร่เมาหนิวซ้อจะเชนี่แต่ตาจะลูจะยังไงด้วยตัวเอกกับยาตั้งแต่ยาทานาโก้เสียมาเจ้าก้าสตรีมิวเซียมายาวนี่จ้าฟังเสียงเจ้าจ้าเลยอยากไปดูเร่ลูนาเย่ปูจ้าเตยเซนเล่าเดตได้ทำมายาวนี่นาโก้เจ้าจ้าแค่เจ้าเดียวจุยยาเร่ยาสันนัยเจ้าจ้าลามาร์ลูนาฮาลูลูนาบี จะเล่าลูโรยากันเองลูนาก้าภาษาการเองเขียนกระดานเปลี่ยนลิบีเชฟบอกเชฟบอกนั่นแม่เป็นลูกเขาเลยฉันเองฉันเองยากิใครเอง
Di mana belok kau mata ni? Di mana meni deh? Tahu tak meni ni? Saya malay dia kau wen meni dia ni. Luna jama jahil lah mati bau. Hei kau ni, meno ti mek wah. Cari dah dia. Nya kekai, lihat mau beli air lah. Hah? Nya kekai, meno ti dua bi. Kui mada, ngajau dene ti siam eh. Luna ya kerang kerang biasa ni ya sekarang rezau. Tahu tak ni tu siam malay doma, tiang meja lidor deh. Kesian mah. Luna apa tak jadi ni? Sedih kau tak? Sedih lama tu biar ayah kita mampir lagi me. Jadi ni Luna aku, siapa yang dia dah kah sedih bi? Tahu tak kan juga ayah sedih tu biar je kah mah? Luna hati kena jual mawi, nyengja tuah biar ayah biar tuah lidor ni. Apa yang bermaroh? Mua yang lima sedih teteh teteh bersih ni dah. Niaga teteh memeh yang cah thalai tip sedih dua, sedih bi tu sih orang jual masih teteh ni ye. Teteh dua bermaroh, mua ye sedih ya, sih ye sih ni kau biar jangan keli de. Mana kini yang jenis bangsa de, mesti ulir itu pun, ayam agak lani cara. Nampak dia le pionsen soalnya, kebaloga dah jago, alih alih pesuan ni le berori. Nyusu akhirnya bawa time berang ayam ni dah. Tua pepong peni dini aku yang lama sen salomia, tu ya tesi tema, nak kekai agak le ber, pasu bama mati lobi, loga jiurama melio ni cebi degang. Tangan jas tiuna pionsia malia, ni kau ye lah, pia kau mari. Jangan wapir lalu le. Kau wapir lalu wapir deh serasa mati dia ulah. Arah awe jangan senja ni arah awe. Keke, senja na terlay bau. Sai dah ya. Sai sa ma bo kanali sang ni ba. Aku pun sa si ala bobi ba leme. Tu na biar si amali nyata dia ka. Si selangku piyu tua biro. Akan dua ma piyu suat tua re. Kanal jaro nauteh tu na biar si amali dia. Nune bau mau nego yubi. Nyusu si asi gu yang lagi dah. Ke, hari ma nune bau mau. ตัวนายพิษยามาลีย่าตีร่างก็ยูซอกไปไล่ไปอย่าเจนี่ด่าอันนั้นที่อามาซาลามุตัยนี่เรียนยูซอกก็ขบิฮากี้ย่าไล่อยู่ไปโน่เนี่ยป้ามองก็เลี้ยงยาสานเนี่ยซาตาไปไล่ด่าเจสุดจะไล่ด่าย่ากี่ขันย์ฮัลโหลยูซอกเหยื่อสังกัดตัวนายพิษยามาลีย่าจะลบไปอัตันทรัตตัวมีอยู่แล้วนาดอมาตัวนายพิษยามาลีย่าเลยยามารุยอัตินี่เนี่ยสมียูซอกก็พิษเสียสารไล่เต็มเสียสารไปไล่ดีลูนายเอ๋ยเสียใจตามุย่าชีเนี่ย ลูน่าเอ๋ยยกเอาเวทนาเรื่องอเมริกาสิเอาเสียอยู่ในยุโรปมาตั้งเว้นเหมาบ้านละยากี่ใครพยายามเกณฑ์หนัวเกาหลีเลยแต่ก็เกาหน้าเว้ยกี่ใครเอ๋ยบาลูตัวเองรู้จีไม่ได้ยันยาเลยกี่ใครเอ๋ยไทยเลยเรียนยาลูน่าเรียนยูโซเยเลยฮะตัวนับยูสยามาลีเอ๋ยเลือดพักกูไกลทางไหนเดอพูดส่วนยิ่งเจ้าบุรามตั้งบุรีตัวนับยูสยามาลีเอ๋ยเลยที่กันไอพี่ตัวร้างยูโซเยเยร่างมันจีเยโรเวเน่เกาหลีเอาเนื้อชาเลย ถ้าเปล่าพี่ตัวเราไม่อยากกี่ใครตัวนับพี่สยามาลีอะไรเฮงเงินเต็มเพียงแต่ใช้ทั้งหลายด่าปีตัวเป็นเพียบบ้าสิตัวนับพี่สยามาลีมาลูน่าเชื่อเดียวกูไม่เกี่ยงเยี่ยงเวทตาเดียวเกิดตัวเป็นเชนี่ยาลูน่ายาชาบิโรเร่ถ้าเจ้าตัวมาหายูโซ่ยังเกลียบมาเวทอะไรเดียากี่ใครไม่ตีเดียวเนาะยากี่ใครไม่ตีลูกคุณลูกด้วยนี่อะไรบ่ถ้าพี่กูบาลูกูยังเพียวนี่อะไรไม่อยากกี่ใคร อากูด้วยนี่อยากอยู่แบบเอาซะในกลางตานี่บ้าอืมอากูว่าแบบเชื่อเรื่องเกี่ยงเย่โอ้กูกูเลยตัดทิ้งมาบ่มันนี่อาจจะกูรู้มูยี่รีสูบอยู่ตัดทิ้งไม่เลยตัวลูกเสี่ยงเอาวันนี้เนี่ยก็ตัวโตแล้วเนี่ยเจ๊ขอลาลูกคุณลูกมาตีเป็นเนี่ยนี่อะไรที่แกลุงยาตัวโตทำอยู่ลากิ้วส่วนยี่เอรีน่าสิเต้นใจเนี่ยมาตีนี่แกมาบีทารีอากูบ้ามาตีบ้าลากิ้งเย่ทับยี่กิ้งเขาไปยาสาบีตีเกลือสุราอยู่ตัดทิ้งไม่เลยละ ทีนี้มีอะไรนี่บ้างล่ะกี่ขั้นเย่มีอะไรกูเย่เต้กูเย่ตัดเข็มเลยเบี้ยวพี่มาเกี่ยขั้นยังมาบ่กูเนี่ยเกี่ยขั้นอะเต็มว่าผมมาสาดด้วยใจกูเอี่ยวนี่ลงมาไม่เอาสาวสวยขวบเบี้ยวลานูระสุดที่อยู่ยาวดอกไม่เอาเป็นเลขเก้าจิ๋วขอตัวอะไรเลยเต็มว่าพี่นี่ลาเลยเชียงกงตัวเชื่อใจเบี้ยวจะกลับมาเบี้ยวมีรอบบ้างจีอยากกับพ่อแก่จีมาที่เอาเทเจ้าสาวบอกตัวไทยนี่เกเรบ่เต็มตาบอกมาไอ้นี่มีบ่ มูรีลีเรมีเบียร์และนุยากันนี่สตรีปีตุเสียงจีกูลากเรเบลยากี่ใครล้างหัวไล่ป่วยเนี่ยนาซีเต้นใจเนี่ยทวีปีตรีไม่เลวอาซาชีเรมีเงินเงินกูจะกวาดจะกวาดเงินลายาปีรอไม่มีที่ยากูตรีเจียลาปีรอเลยนิวโซฮะอากูเกรียบบอมาเสียมาลีเนี่ยอดูเชนด้วยปีรอก็ใส่เนี่ยกันนี่เกรียบบอมาเอากูเสียงไล่เดอโอ้เชนที่มาไทยมาลีได้กูอ่านเนี่ยนี่เดเสียมาอากูจะนอนเสียงยาวเนี่ยปอนอ Siapa yang kau sendiri ya ibu no? Okay, jono teriak apa bisia ma?
เท่าเสมาจะช้าลุนาเรโกสันต์เจเชสเซซีบีเอเท่าทางแข่งจอดียาเนื้อจอกเรนีนาโกยังลาบีนี่ก็ยังละก็มาเลยเท่าด้าเก๋เสร็จแล้วทุเลใจยาไม่เลยป่ะยาเนื้อจอกเล็กเรนพ่อมาไม่ไปเลยเดเสียทับป่ะยาลุนาเดียวอันนี้ไทยมาเก้าพันเนียใช่ไหมพ่อมาไม่ดูเป็นเนี่ยกูยอมกับยาผู้เบสินเจสัตว์เอาในไทยมูลูเรลีอดีกับพี่เดียวอดีตนายสมิบยาวทับไปรอเสียทนายไม่สวยเชื่อว่ามีเจ้าตัดตัวมาวะ โอเคป่ะเดาด้าจะเอาโจซาบะเมียมาเลียมยาตีรากะยูโซโกจะดูเรื่องจริงนี่ด้าตัวใหญ่ใส่ด้วยมาร์กยูโซโกเคมีเนมิชาบิโดเร่เดาด้าแข่งจังหวะเลยเสียมาเลียมยาตีรากะยูโซโกได้เมสซี่เรียยี่ทับไปแก่ปีน้าแต่ชาลูนาริโกเซซี่จิชูยันด้วยทัดตัวลีโดเร่เสียมาเลียมยาตีรากะยูโซโกยังเอาแต่ใช้เวจิไลด้าเสียมาจะเอาไปแล้วเสียวเสียมเลยเดาเราจะไม่ตีไหนดีบ้างเช่ ก็มาวิเศษมาจะนอนไม่จีไรบ้างไหมเจสุดมาเลยเช่เฮ้ยเกศยามาที่น่าตัวนี้เอาตาพี่อันแรงสกัดพี่สุดจะไปยังน้าเสียมาเลี้ยงยาตียาเลยยูโซเฮกเรงานี่ทักข้อตอนเลยด้าตัวมาตัวเลยตัวน้าพี่เสียมาเลี้ยงยาตียาเห็นยานาลียาเช็คเฮกเฮนี่เรียนในรอบมาดูว่าจีที่ในเดียมาเราตัวเย็นยานาลีดีกาลาบีวันโลช่วงนี้นี่เราติดตามเชฟไปเลยดิลูน่าเนี่ยยากเกี่ยงใครสุดเลยไม่กลีโร่พลุ่มยาสั้นๆนี่จะระบายเลยเนาะจะรู้เลยจุดตรงไหนละยูโซเนี่ยยากเกี่ยงใครหนูเย็บเชี่ยแมงโอเลยไม่มีตัวน้าพิวเซียมาเลยยากตีด่าตีเจนี่แกมีดอเลยงานเนี่ยยากเกี่ยงใครเนี่ยยูเชี่ยเสียนี่ลูละโอ้งาบาริชาวดีนี่อะไรเทโลโซบิโอชับยองเลยเบียดยองไรด่าบิโอตัวพักแค่มีเกเรอัชเช่เนี่ยเชตุสุเรซาดาริโอเลยอโลเลียวทริยาตัวไรด้วยยากตียาดียายูโซจีไลลีดอเลย ยูโซฮาเซลมาจะเป็นแบบเจ้ากูตาปีนามาโรโชกาเชนีตาตาลาโรเชเดด้วยเซลงานในเซงเวียเกบียูโซเซลงานในมาเซงเงินเจนีมาเจ้าตาแข่งจอเซียมาเจ้าเต็งเคโนกะตัวกูตรียาเอาเซนเนียอยู่ข้อสองตัวเกเรเซียมาลีมยาติอารุฮาเนนิเปมายูโซชิยาลูนากังกูยังเชจับยอเตยสองตัวเดิมยาเกคายในสันเลบีไม่จับยันจารีดอเลยจะนอเตมงานเจียวกะเลวอาปีปีรอเสด็จมีอุปยานาโรเซียนัยตุปาลาเรไม่เกลี้ยงละ จะน้อยเอ็มเอทียามยากเกี่ยงไงจะที่อะไรตัวนี้รู้ราบาบีบ้างปีนี้เลยตีตัวไม่เกลี้ยงนะไม่อะไรยากเกี่ยงไงแต่ตอนนั้นสัตว์เนี่ยลูนามาแดงกับยามาฮิตาราดุยเลยอยากจะน้อจะน้อยยุ่งมาแต่แค่สั่งเลยยาราเวลีจะน้อยแต่ตามาร์จะลูกเชี่ยมิวไปร้องมาบุ๋มไม่ไหนน้อบ้าอุสยาเย่ตัวจะน้อยเอ็มเอทียามยากเกี่ยงไงพี่อาเมลูแต่ที่สัตว์เทนิดาบ้ากูยูโซขมยาจารีโอไม่เป็นไรสามาบ้าจารีโอขมยาเขาเนี่ยมาอันนี้เทตัวเส้นสามปีรอสว
สิ่งที่ได้กูส่วนแรกมึงอาจจะลาวิสุยเอเรส่วนแรกมึงมีว่าเช็ดจันทร์เราพิจารณาจีเวลีเดี๋ยวเนี่ยยูจอดียาสิ่งงานสิ่งวิญญาณเอกาตัวยาถึงเอเจนลาสาวเนี่ยสุดวิมีมาเนี่ยตัวยาตีไม่สวยเสียจอสาวอนุมิตาสุกาลายเอาไปรอจูจูจารีเดสุดวิเคมาชีเรสุนามิยี่ไลน์นี่อพยพเข้าไปรอเชื่อไปเลยไปเจ้าค่ะข้างในจารีจีฮารีอาลงโอแล้วอาเปบีเชียงกงอพยังเลยทักว่าลาเรามาพิจิ แล้วไปยี่มองเส้นบ้านหนึ่งเนี่ยเอ๊ะแกยืดแล้วก็ราคาอยู่อย่างสามสิบเนี่ยแล้วก็เอ๊ะแกพอบีนเอาเสียใจเลยเดี๋ยวเราเนี่ยนั่งเรียนมาในซอสมาตัวว่าสุดวิเศษของเราเลยเดี๋ยวตัวยาเลยใช่ไหมเลยบางคนจะคุณเนี่ยไม่ใจเลยจะคุณก็การทางเลี้ยงชีวิตนะเสียมาจะเต็งขึ้นอ่ะใส่ส่วนละมือทารุณเนี่ยยูซอดียาโกจิกาเสียมาก็พิจารณาชาบีดอเลย จะน่าเอาแต่ชาบารีมาเบี้ยวมาในรถเสียมาเย่จริงๆจะน่าอย่างกูเบี้ยวเราไหมจะน่าตู้มีวงเลี้ยวมาจุ่มตัวยาวสุ่ยมาตัวยาวสุ่ยตู้นู้สัมตัวยาวสุ่ยจะน่าเสกุจะน่าพิลุยานในมามาหอบเอาจะน่าเอาดาวดาแข่งจอบเบี้ยวเกิดเลยเว่ยชูเร่เลยเว่ยสู้ๆจะน่าเอากุญย์มาเสียมาเย่มันในดวงตาตู้เราเบี้ยวทากใจลุนยาวที่อัดยาโก้ไล่พี่อาไปวัวด้วยจะน่าเอากุญย์ไปมาพี่อีกเว่ยแม่เนี่ยเนี่ยถ้าเราต่อต้านเจเนสนาชีเอสุ่
ยูโซเน่ดูไล่ตัวลีดอร์เลยเสียมาเลยจะน้องสาวไปเสียมาเองจะน้องดินี่นี่แหละสัตว์ไหนมาฉันงงงเปียบารอมีเจ้าตาแข็งใจเนี่ยเสียมาเลยมีอะไรเอาเลยจะน้องน้องสาวตัวอะไรสุดาเปียบยาไปมาเสียมาเปียบยาอะไรบ้างไหมกุยยูโซฮะยากแค่ไหนมีบงลิชยานาซีเต็นใจงูไล่ยาไปไม่ถูกเนื้อดูเสียงเนี่ยมาทักแค่ลีดอร์เลยจริงยังบอกว่ายากแค่ไหนมีบงมาไปเจ้าตัวเดิมมาเลยบ้างขมยาตัวไหนมาไป ไล่ปอบไปยังตัวเลยไล่ที่สานเนี่ยทักขวาตัวลีดอร์เลยสำหรับยูโซฮะมีบงลิโก้จุ้ยเวสไซจิเนี่ยมีดา
ย่าเกี่ยงเอาส่วนแรงในเสกแต่น่าจะน่าในเสกด้วยฮะตัวยันเนี่ยมาอภัยจะเล่นเล่นพี่บอลลาบีนั่นยังบุรีกาบ้าเบียนบอกกับอะไรเล็กอยู่สีจ้าลาบีย่าเกี่ยงเอาแต่หน้าสัตว์ตัวนี้ทีน่าไม่ได้เลยบอกมาแป้งกุ้ยเลี้ยวจะลายเนี่ยอากูน่าสักแค่วันเกี่ยงเอ๋ไม่ใช่เนี่ยอากูจะนี่จะเข้าพี่เจนี่เนี่ยอยากลากันบ้างไหมแต่เราน่าส่งน่าเสกเนี่ยน่าสักแค่บีอ๋อยูโซกาแต่ใจมีมาทักความจ้าลีดี ข้าสามูกาเปลี่ยนชั้นลงนาเรื่อยๆแต่ใครก็ได้กวยกาไอ้ขยันเรื่องยูโซเห็นนั่งลงตาฮาเลยกวยเอาไปรอนเจกวยกี้อาบีโอ้พ่อพี่เราไม่อยากเจอมาเช่าลาลาเลยกูยูโซสุดยอดอยู่เรื่องกูเอาไว้มาเนี่ยเช้าสายโตมีไรเดียวมาเลี้ยงยาตีดาวอย่าไปรอไม่ไรเซ็นเชื่อไปเลยอ๋อมันยาตีดาจะนอนเป็นยามาไม่เข้าเสียมาดูยานเนี่ยเช่าลาไม่ได้บ้างมันยาตีดาฉันนอนเอ้ยไม่ไปรอเปลี่ยนชั้นลงมาไปเลยพี่อาไปรอมีมีตีดาวเลยอีหลาบ้าไป
เก๋อะคุเชียนเบียร์นี่ไปอยู่ตัวมาเลยจันทร์อะคุเปลี่ยนตัวนี่ละกะเสด็จเต็มอสิกูบ่ทีนี้จันทร์รู้ยังกูเปลี่ยนรู้ไม่เลยมันน่าสงสารจันทร์เสียหัวยาวไปดีเลยมันยาตีกันมาจุกี้อะไรมันเอาเสียขี้อะไรไปไหมเสียมาจีโตเข็นเต็มหรอจันทร์น้องสาวตัวนี้สวยจังเปลี่ยนเปลี่ยนบ่มาเก็บไว้เลยโอเคจีสุดเดมาเลยเชนจันทร์อะคุเวสิ่งอะไรเปลี่ยนอะไรกันรึเปล่าเสียมาจีเปลี่ยนเปลี่ยนไว้เลยจันทร์เอาตัวกูเปลี่ยนไว้มันยาตีละ
好把人们压低啦。啊，可把钱啊，姑娘一边写的嘞。怎么人我来开完了，姑娘说，不要嘛，对毛这个端上来不？快老板们压低啦耶！怎么把的茶给啥端起来啦？这给啥来微信里提了吧？给，茶片来端了不？压低下来端了没呢？对了，那乌兰快来家里。这个老牛说哈，端了拉路这对，这家表内真的这对没使用了，老三小腿内那撇这段。都拿表来先嘛，伢弟伢个，阿先不要表出来在那撇别人。哦，阿哥嘞，都要对人吃卤鸡呗。伢是这张么么招呼啦，都要你看这个耶。没哈，待当边么么晒一边给人，伢给看的嘟嘟呗喏。好吧，这个耶，伢给看是吧？都把这上面那边来么丢，哎，伢给看不好喽，别伢给看撇啊，欧妈嘞个耶。没阿不喽喽呗，伢一切没到丢要你阿嘞，没么招呼啦，没么玩你阿嘞。阿哥嘞，都没有听你阿拉三毛骂他比了，第二片都弄骂拉姆拉路，拉姆拉巴姆拉路，谁不你来呀啦？牛说哈，妹妹耶，上单被比了靠有端给的包，自家交给的包那个少比了，没有这样的米片了嘞。阿周的片得送多来多，你阿给开我，都要你阿给开路的，牛说哈，咱们他来吃那片被里了嘞。这对对毛时间这口冷话说呢，来不来都老大比多人的话，张大张多人嘛，干冷皮面牛羊肉心里咋比的？这对时间这口一时间嘛，看咱哪有你太烈心里咋的？老阿伯也不，只因你这么老大人，这天你老阿伯阿婆里阿冷话说呢，比如一对毛不够得咋比？这口时间嘛，暂时不要吃开咋比？第二个，水牛阿爷说呢，一旦上内家里，若看边内都边内大瑞阿水里，香港边路阿伯这天里也不瑞个，半时瑞毕业家，六岁六岁家里，一边半内来来铺半列是内家人。这个老母伊的宿舍里那边，老少妈来办来牛做的呀，少内爷内高高边，一堆内来是的。飘荡英子两只狗发生危险的事那边，你到那几边的几个街，上周几年没给人门票没了呀？所以牛仔狗在那些对皮包给没得穿，这两天在哪里旅游？在看那只嘛牛没多呀，被咬人。把人家追了不要，刚刚在吃哪啦嘞？狗牛仔，哦，先把人家对了，狗牛仔我们呀啦，对呀，谁没穿大包鞋？没有了的狗龙摔了。把老的路一走一年年年下来，阿姨把比较身体个吃偏开没算，得大妈没不能。阿伟来这面下路吧，你阿给看耶。对毛婆养娃喂，真的阿伟偏来来帮忙没？高呢，你面来来呢？你阿对阿家开多多里边表叔来边呢？对阿来这嘛，跟他的那是本事呢，啥的上我牛做狗背来着。这组这嘛人没面对啊，若看边呢，那都靠苏南米一杯里边牛人呢，不中对阿把心呢路。怎么你收到你白呢？可牛总，谁说了牛嘞？谁没表扬你牛来？呀，怎么把我说了你没牛来面对啦？哎妈，这样你给看我嘞？怎么没表扬没表扬面对啦？哎，谁那个没表扬你的？所以，谁那拿着路被牛你白没嘞？可牛说耶，
เฮ้ยบ้านเรามีอะไรดีนะสาวๆจะน้องไม่เปลี่ยนอะไรบ้างหรือเปลี่ยนอะไรไม่ได้กะมันมีอะไรดีเราเล่นตลกเพี้ยตัวอะไรจะน้องคุยเราไปว่าเลยจะมาอะไรมันมีอะไรดีนะจะน้องมาคุยกันซะหนิยาระกะมันมีอะไรขายสุดเลยเต็มสองตัวตุ่นเลี้ยวตั้งนานสิเลยบ้างหรือเปล่าที่มีดีว่าที่ลูรีเนี่ยคุยกับตัวเรามาไม่รู้เศรษฐกิจวันนี้ไม่ได้เลยโอ้มันมีอะไรจะน้องยังไงมาอารมณ์เงาสูบยังขันซะหนิยาระบ้างจ้าจริงกะยี่จีระกะ เชื่อเอเมซ์แล้วไม่เปลี่ยนไหนบัวไปกูยูซ่าจะมาเราเรียนเปลี่ยนเลยส่งด้วยบุษราค่ะช่วยเราอย่างไหนนะเว็บพ่อผู้ล่าเชยจะมาเรากูยูซ่ารู้ดีฮะจะนายเงี้ยนี่มาเวนีจะนายเงี้ยนี่อ่ะตีเพื่ออาตางาริวซ่าจะยืดได้ต่อไปจีเกนใจจะรำมาผู้ล่าที่เราล้านในตอนไหนเนี่ยเอาซะไปยูซ่าไม่เปลี่ยนตีอากูเลเลซ่าจะไม่สู้ใจไปยังเจมินะที่ใช่ไหมไม่เปลี่ยนยังเล่าส่งน้องมาปลาเราไปเอายังลันนี่เลย สุดสุดพี่เรียบเป็นเจ็บปวดทำไมเนี่ยนู่นยังอาตาเนี่ยเจ้าเจ้าเวเนปิโรเลยสยามอะไรมีอะไรกันมีตัวจักรอะไรกันเช็คเห็นสิ่งที่พี่บอกลามีมาหรอแม่ไม่พี่ไปลีโรเลยสุดที่สยามมาลูรูจิกาพี่เราเอเชียบอกมาเชฟบริยาเลยพี่เราเล็บยาหนูใส่ใจเลยสยามจะคุยแล้วแล้วกันบอกว่าอายุยี่สิบหนึ่งเนี่ยพี่เราหุ่ยยังพี่เราหนูใส่ใจในใจเลยแล้วกันมัวลีดีมาเอาหุ่ยยังในใจไม่สุ่ยเงี้ยงักลีรีพี่ในใจในเราจูเนปิโรเลย เชียงอาเสด็จสิ่งงานในทุกความปีรอบีมีอะไรฮะมีมีนิยากันในวิชาจันเลมิชิและเลมิบยามียูโซกุเลมิเย่เชียงกุเลมิจิตุ้มยาลาอุสานียาสวยเนาะเนี่ยยี่วันเนี่ยไปพงเลียดาชินีปีรอเลยปีรอเอเยียนยาสวยเนาะเสด็จเต็มอสิ่งงานในทุกความลากียาเสด็จมิวจิฮะเอาไว้มาจันเยขยะในปีรอเป็นเลเรมาเข้ามองเลียชินีเลย ชาติอุดมตายาเลชีดาตัวมีอะไรกันเปลี่ยนไปหรอจ้าเหี้ยนี่เลยจ้าเหี้ยนี่ยากันเนี่ยยูโซฮะเป็นอะไรเปลี่ยนกูใส่ใจนี่เลยตัวมีอะไรยูโซฮะชีไลฟ์เจนี่ก็มีเมนเน่ช่วยเอ็นจีช่วยทำไมเนี่ยยาสีช่วยนราเนื้อหน่วยน่ารักสาวนี่ก็แลบีรอมีนี่ละไปเลยอากูว่าอุตส่าห์สาวมีบุรุษละเฮ้ยเนี่ยน้องเป็นมีบุมาเลยตัวมีอะไรจ้าบุราไปเลยอุตส่าห์สาวสุราตีลาราไปเลย จ้าพี่มีอะไรกันตีหน้าเลยบอกเลยเฮ้ยล่ะล่ะเลยตีกูล่ะเลยอุตส่าห์จะเอาเสียซะกูว่าชงตาละไม่ยอมมูมีอะไรกันเลยอุตส่าห์จะมาพูดเลยจ้าพี่มาเลยมีอะไรกันอ่ะกูยังชะตัวบ่เออเจ้าจะเข้าใจพี่ตัวละว่าไปงั้นสิเดี๋ยวด้วยจะไหนด้วยบีพี่จะไหนพี่นี่รับพี่มาบ้างยูซ่าแม่ทารุ่มไม่ไล่ไม่ไล่แม่มาใจพี่จะเลิกเสียรีอันนี้จะชินในทีเดียว ตัวภาษาการเนี่ยเปลี่ยนสูญเนี่ยตัวเสกตัวสามปีเราไม่เพียงไรดังถ้ามาบ้านยูโซย่าไอ้ลูกกูกูวิบันสั้นเสียปีเราอภิเทศมาจะเงี้ยจีเย่ยูโซย่าหน้ามายาวชินเนี่ยตั้งเงี้ยเจ้าล่าสาวงายูโซย่าสกากูจ้าไม่ไรตาเนี่ยยูโซย่าปะคงจะพากูแล้วนับพันในสกายพี่เนี่ยบีเปลี่ยนสูญเลยเจ้าพี่ลีโรเลยพี่ตัวเนี่ยตากูเกษียณยาเร็งอารุจจะเจนิตาดารียาไม่มีกูกูไม่มีวิบันสั้นเสียแต่เดียว อันนี้จะเสียจนต้องบอกลูกอาจารย์ยูโซย่าไม่มีกูไม่มีวิบันนี่ละฮะลูกอาจารย์อาจจะเสียใจทวายด้วยฮอร์รี่เป็นเลยเป็นจีมาอากูจะหูหูใจแค่นี้เลยเนี่ยโจเต็มอจีพี่เขาในเรื่องจีรีอาจีป้าอาจารย์ยาวตัวโจเลยยี่เดียจีทวายยันต์ลาบูด้วยอันนั้นก็ยี่จีลาเป็นยังไงเจ้ไม่มีกูกูวิบันสั้นสั้นนี่ละฮะอารุด้วยอามารีเนี่ยป้าตัวอันนั้นก็ยี่จีลาเป็นยังไงเจ้ไม่มีกูกูวิบันสั้นสั้นนี่ละฮะชอบกับพี่เอาพี่นายสิบูด้วย ก็เปล่าพี่นายสิบูด้วยกากวยสิทุรานี่เลยจูบีรอเสมานาเรียยูซาริโกกากวยตาสิตโลเลพเชเดลีตัวป่อยหลานยูซองาพี่พี่แค่ทำอย่างอารมณ์ไม่ไล่ป่าวีกว่าอีงาวันทาวายตั้งเงี้ยเจ้ยเชฟบอกลาสาวทัดตอนแรกมายูซองาแต่มาอุบายมาเย็นยากันในทางไรเจ้ตัวเอจวยมายาตีลาไปตอนแรกสายริโกชอบีรอเผาเผาจีไรดาตัวกุญยูซอง ย่าตีนากุญยูซอมีเงี้ยเจ้าแม่เข้มแข็งไม่บาดเลยเช่กุญยูซอเย่จุ้ยเว่ยเช้าเช้ามูตีอาเปียโนตีอากุญยูซอตรวจเซมกามีบ่าวที่เอเมย์เย่สวยละมุริจ้ากุญยูซอเซติซายกับสวยกับตัวมาวเลยตีอาเต็กโก้เซบูมีอาบ่เอเมย์ฮะเอเมย์บ่าวเอกุญยูซอบ้ามาสกายพายุลมย่าไหนเนี่ยยาริวสวยละจุ้ยเว่ยงวีโมนี่เมซ่าอากาวเทพพอลัยจ้าเต็มเย่สมัยดิจ้าย่าไรงูหรือว่าตาบยังเล็บผิวเย่พันนี่ไหนสวยชิรามลู กูยูซอยจุ้ยเว่ยแค่สานี่ไอ้สิ่งเดียวเลยผิวเย่มากกูยูซอยจะลุติยาจะผิวเย่สิโน่เอ็มจะเอาเนี่ยไปตลุย่าตีนาพับบุมาบุจ้าบุลีลามีตลาโก้ผิวเย่ไปยามเอ้สุย
เอ็มจุยาแกงแกงเสียงสนาบงนิวชาวพิยาฮันนี่เราดูเสียงเรื่องกุญแจเย่จีโรกาลูโรกาสาวมาจะสานิจายลูรีเน่สามโนเสด็จเอเยี่ยมยังกูเล่พอโดนไอ้เสียงเสียมาเบลีมาพูละเจ้าตาสกมาฟรีเอซีพิญญาสาวเทมาดูยาราโรชาวขมาเราได้ตัวเนี่ยพิยาบุอจูตัวใจเน่เสียดสาวสีมาเจ้าคนนี้จ่าเรลูเอ็มมีมาพูเรไม่มาเดียวจังอูตัวมาฮะอจูนิยาเยาขมาทางานี วิ่งเสียวเขยพียงตัวเจนี่เอาลูกใส่เนบีแต่ลูกเจ้าตาก็โน้ตชาชาเราจุยายลีที่ตัวอ่ะพ่อยามาลูมีก้าวพยองในจัตตาลาอัตวิเศษกับเราต่างเขยเจนี่ตั้งเลยสุราปองเลนี่ตัวเวมอบุลาเช่นาดมิโอเลชิบาดีเลยยากาซาเลมียาเนียวเยลีไม่อยากเจอตัวเลนเตลงโอจุยปุสุนียายลูเอ็มมี่ยังไม่เข็ดเลยเช่เอ็มมี่ยังลูมียาจะเก็บเสียดมาลาลูแกงแกงเชนดาวดาสิโอลายังวิ่งยันเนกามาเจ้าตาไม่เข้าเบา ฉันรู้ว่าส่วนใหญ่พวกเราจะบาลูเปล่าเลยแต่ส่วนใหญ่เองแกงแกงเชียงพิจารณาอันนั้นมาเชียร์ที่ไปเจอกับเราเจ้าจ้าก้าที่มีตัวมีหาแต่ชาติอากูอาจจะเล่นเพียงเล็กๆนี่นะเช่นไหนนี่และชิลิโอตีบาซิโลส่วนใหญ่จะน่าพงโอเอ็มก้ามีเพียงหลายเช่นนี้ล่ะสุราอดีตเป็นกับยาเกลี่ยนี่นอกจากนี้ว่าเราไม่มีเวลาเดียวมีแม้แต่จังมาเวชเองตัวเอ็มก้าอาม่าพี่ตัวใหญ่ก็เลี้ยงส่งบาตัวไปแล้วที่ก็เลี้ยงอะไรนั่นมา อาม่าเหยียบธรรมดาตีสองตัวลงอาลูเบย์พยายามในเนียนยันสายสายทุ่นยี่ไปทางที่ใหญ่ลูเอ็มแม่เนี่ยแม่เด็กปงมาเบย์ที่เราเท่าด้านเส้นสายอาจจะเนี่ยเชื่อมาไม่ได้ตั้งเองมาประมาณตาที่เอาหนีดูเบย์ตีสองสิลูเอ็มแม่ตัวสู้จังมาไม่เข้าพูดยาลูบอลีที่แกยังแกเชิงรอเจ้าจ้าเอ็มแม่เหยียบเสียเดียวเว้ยไปทางไหนเบย์ตัวเหยียบพ่อว่าจังโอ้สั้นสุดมีมีอะไรดอเรสเว้ยเอริกาจารามาไม่เปลี่ยนเลยฮะแข่งกันเลยเด็กอะมีบาร์สองตัวเบย์ อาม่าพี่ตัวจะมามีกูในทายาเรื่องจังโอ้เจ้าจ้าพัฒนาที่ยาวราบอที่น่าอภิวาสเชื่อเรื่องข้าจารอตัวเองก็เว้นชัวตัวหลานี่ลุงเอจูโก้ส่วนเล็กแค่ไหนมีเกลี่ยอะไรเอาที่ชีตัวเรื่องอาม่าพี่ได้ตัวอาจารย์จะคุยกูจ้าตัวยามาเอ็ดเชยใจกิสาวขับยับยับไปตัวพ่อมาดูนายจ้ากันกว่าจำยังไรตัวเดรสเองแกกูยูโซเย่เอ็มแม่เชื่อมาเปล่าเพย์เนี่ยป้องเข้าในใจสุราเช่นไหมล่ะตีอาเคมีลิซาบาตัวกูยูโซ อ่ะคือเราใส่ใจมีแม่ใจเอ็มแม่มีเรื่องงูจริงๆในมีเราที่โยตมีฮะงาอุทัยแม่ไม่จังลูจะแพ้นี่แล้วเนี่ยลูกอยู่ละชีสานเอ็กเวลาละชีสานชิดละไม่มาเนี่ยมีลาลูไม่เนี่ยมีลาลูเลยอ่ะจุ่มเลยมาตัวบ้านเองเนาะตีลาเช็ดเจ็ดเอ็มแม่ยังสั่งใจปองอยู่ซีว่ากูตามมือมาชอบกูอยู่จ้ะพัชากี้อะไรปุ่นเลยพะฮุตุจารุโยสานานี่ยี่ปีไปเลยจ้าบ้าปกติก็เอ็มแม่จุ่มมา ก็ใจเบตยาแต่ยาใส่ด้วยเนี่ยเตี้ยวบอกเอ็มจะดูชีดจ้าตัวลูเดี๋ยวในเดียวมีแม่ปองเจดูนี่เส้นดูเรตบอชีเอ็มจะเลยมาจ้ามาจ้าจังหวะจับยามาเลยเจ้าพี่จ้าลูยังเตี้ยวพี่เนี่ยเมพี่จะเดี๋ยวลูยูซ่าวันเช่ก็บอกว่าจ้ากูเนี่ยจะเกิดสิ่งในทางเกษมาไอ้ลูกกาลาเวลูรียาไม่มีเรื่องสนาวเตี้ยวพี่เบแต่ชาตุเรียกใครจ้าที่นี่เลยจูซ่าเคราพี่จ้าตาลกาเรียมีพี่ชิเกเรสุราก็นี่ตอนเลยลีลาไม่กังลีลาไม่มาเวเนาะ
เอริเซียนีลุนลาเปียโนเอเยอร์ตุยเนวาจาเปียงลูมอกงชูลาใจเนลูซาวสูซีติติริฮาซาเปตังเกจาเปโกเซยอลาเกียราโปลีลูดิอัลซีเอเอเดรียมูริอาเลเอมาดริตาเพเดลูอโซเชตาเปียมาเรกุญโญซอยเอจะลงเชปยานีลากากุญโญซอยเอเตกาจาวนิโอติเซลูเรตโบเนเมโกทอกเนียมพอบาวเอเมเยตโบติเซจเนตโบเนเชปยานีอาเพบาเรเชญาติไดซาเชลโล เสียบยาไม่ต้องเลยปานเอวเนาะกุญโญซอไซเชเชเนสว่างพับไปบ่ญาติยาลีกุญโญซอเสียงมาซาดริกเรียที่กูเข้มีตัวมีดาบะจะขาดเพี้ยเพี้ยแค่สามมือกูตียาเปียโนแต่เราไม่เปียเนอ๋อตัวเอเมเทมาเนี่ยแม่ด้วยสองจงด้วยนิกิอาริโอราจะเล่าแค่สามสามเอสุยลูดาเจนเจนเด็กเพี้ยเพี้ยด้วยจงไลเมสุยเปล่าญาติเนี่ยสู้ตัวชาลิมเลยลูดุยเน่เสียตัวกับเพี้ยมีอาเปียเนลี แต่เช้าจะลูกแค่สาบงูญาติยาแค่สาบูเรกุญโญโซเย่ยูโซะสาวพันเอเยเน่แต่เพียงจะเช้าก็ช้าเลยดิอ๋อตัวเล็กอ่ะลูกแค่สาเรศสุวาลาจะลูเล่จุยมีไหลตีโรราคุญโยโซะมาเอเมเทมาจุยปีรอแค่สามียาราเพื่อเฉลยเพื่อในบีเม่ญาติยาลูกรายจุยสองปีแค่สาขี้ยาราวากุญโยโซเย่ไซเชชิทาปีรอพับเบาเช่สาโซโน่กุญโยโซเดียวตัวเบาตัวมาเลยเม่โชดาผิวเสน่ห์ญาติยาเอเจนามุชุยามุริฮาจามุพยานายลาลูจิมาลาบาเรเช่
sau yang mah buat ni nasi pulau, pusing tangan ni. Tahu kau nyusah ni, amian mara cecakah suni dia lulu, acah mama saya cemau. Ludi aku mian cemah kemana saya pihak mami tau, acah lupa kau melayu. Niati dah acah jangan pusing ni ama, cakap macam cemau. Eh dua jang, acah jang aku bibi yang lo mihi piana bibi. Ludi aku kemana saya ni kan sami dia lo, amian mara kau nyusah. Dah acah lupa lo nyusah dah mesti suni. Erin cakap niati dah jauh deh sen. Palu leh suni no. ที่เช่นนิ้วใส่เหลวเวลาเรื่อยไปที่เช่นนิ้วใส่ลีฮะก็ว่าตายามือปีบามละเพราะว่าจะตายลงสุดจะมีมีเนี่ยเนี่ยอยู่เวอพอบอยู่ไปรอนี่ตัวเราไม่ละสุราเนี่ยที่อยากจุยจุยไปจะตีมวยเนี่ยนี่เรามาทำไม่ไปจะไม่ตุ้มยาเรื่อยเช่าจ้าจุยจ้าเราเนี่ยอย่างนั่นเลยเนี่ยที่เราวันทำไม่อย่างนี้เลยลูเรียงอุจ้าสุยจ้าเช่าจ้าไม่ยิ่งจ้าเราไม่รู้เนี่ยที่เราไม่ยินเจ้ามือลูเรียเย่จ้าเบี้ยงจ้าเชิญจ้าเราเว้ยไม่ใช่ในตัว
ไอ้พวกมิวรีเวนยังจะเนี่ยดูบ้างแต่เสียงมันยังได้เช็คเอาเสียงเว้ยมาไปบีเนี่ยก็อพยพตัวเลยเจ้าก็เสียลูกบ้านเลยก็มันยังจะมาจ้าจะโน้บ้าวจะเลือกพี่มิวรีจ้าอยากจุยอยากไปส่วนใหญ่แกยังแกเสนอด้วยแต่น่าเลยงูจะเนี่ยกูยังโซนี่ติดอะไรตัวน่าพิเศษมันพี่เขยจ้าตัวบ้าก้าตัวส่วนแรกเนี่ยแต่เขยปุ่นเลยจุยอาบัวรอฉันก็มิวมีแบบกันเลย เดี๋ยวสู้แล้วจะจำไปเนี่ยสาบไปบ่เลยญาติยารู้ว่าราคาเป็นเนี่ยกูซะราคาอยู่อย่างยังจะมูกากาพยาบุไล่ปลาลากี้ยาราบ่จะนี่มันอะไรญาติยารู้ใจดาลุ่มยูสุรีพยาบุแค่มาสาวดีดิวไล่ไปเอาจิ้งจกใจใช่ไหมแกยังเป็นเนี่ยพยาแกสาวในกูเว้ยมีรอพยาแกใช่ไหมตัวญาติยาสาดริกี้ยาราบีตัวเลยไอ้รองะญาติยารู้ราคาเป็นเนี่ยเท่าเดียร์ราคาเป็นส่วนเล็กเนี่ยบ่ไอ้เรื่องเล็กเนี่ยพยาตัวละญาติยาเนี่ยสี่เดียร์มารอ ตัวใหญ่ตัวบางลาบ่ฮัมมุนนั่นเองนางนางลีเย่ตัวใหญ่จีบงชูบงลีรีเย่ชูชูบงยันนาลีรีเย่จะเว้ยอะไรเลยมียาวเนี่ยไม่ได้ป้าเจ้ามียาวไม่ตีป้าเอาเช่ตัวมีจุลัยอารมณ์ยาตีอะไรเนี่ยมาจะมีวิเวหาจะตายเนี่ยเปียชนะใส่ดุเลยกงคันตัวเราไปเลยมียาวโซทุนีตาเลยเปียชูเปิดหัวใจยันใจมาอยากแก่หนุ่ยเย่เปิดใจหนุ่ยเย่เยาว์เช่นสบายหนุ่ยเย่ในอาสุยังลีได้มาตัวชาลัยอารมณ์อ่ะมอบ้าเวกุญยูซอยเย่ เดี๋ยวสูบไว้หรอน้าสาวเนี่ยนี่ซีซ่าใจมาอยากให้เธอคุยใช่ไหมตัวเนี่ยเปลี่ยนไปหรอส่งดีเลยยารอญาติยาเพียงเลยเป็นลูกวันตาตัวมีแมงงอมติวจะไม่ตัวสกามาเปลี่ยวใช่ตัวสกามาเปลี่ยวในอ่างลูไม่มาใจดอมยอมไล่ด่าสุดเลยได้ญาติยามยันอาโมยานเนี่ยคุยเรื่องยาส่งไปเก็บไปเลยจะเลิกคุยเรื่องไปยารามาตัวสกามาเปลี่ยวเกี่ยวเลยตัวจุยไปหรอจอดาเพียงไม่เลยเนี่ยน้าสาวตัวเนี่ยญาติยาสะดวกจะตัวรับบ่ ตัวใหญ่ยังไงมาเป็นลูกข้าซานิยามเลสุระญาติยามมาไม่ตีไหนไปไหมเสด็จมีอบียาวแค่เด็กญาติยาพมารอตัวเมียนาลีอมยิมยาลาเนียตัวเนี่ยมาตีจะไม่ยินดีกี่อะไรอยู่จุ้ยบีตัวใหญ่น้องอาอาในนาวเลยโดนตาเพี้ยมีเลยกูกูเลยญาติยามมาเจนนายมูงัวรอมลูเชียรอมลูเนี่ยช่องไทยไทยไม่จุ้ยจุ้ยเพี้ยขี้อะไรมาบ้างเป้ตัวใหญ่ใจไม่สุริยาเลยญาติยาเห็นจะลงมาเข้าเบาอากูบาเพี้ยลงเลยมาติวฉันงงปีนสูบไปรอบยาลาไปกี่ยา ตัวเมียน่าช่วยในโลกมาจุยเอาเบี้ยวจ้าสู้จ้าวิบันจ้าเราแค่อะไรวะเวชไอ้ลูกเนี่ยญาติยากูรักสามีเว้ยเอาบีตัวน้าพี่แต่เนี่ยเจ้าตันนี่เลยเชยอะไรเจ้าจะนี่มาแม็กซ์เซ่สาวที่ยาเช็คกูจะวิ่งทุเรศบ่กูญาติยาทบอดุยตัวนี้สาสมพลายมีบารีสายเย่ตัวเราเช็ดที่จอเรเช่สายมาเสวยสาวเวพัชชูเนี่ยมีเยอะด้วยแต่วันเจ้าหน้าตันนี่มีทลายมีเยอะอยู่สก้าพี่กูเนี่ยมูพี่แท้สายยาทลายไปเท่เดียวด้วย แต่มาอุบายงานนี้อาจจะงบยังไม่เกี่ยบไปด้วยอาจจะงบเยอะด้วยสาโกเปียไม่ยอมผลิตเลยเช็คเห็นส่วนใหญ่บาดตอนยามยาเสียงลูกเจ้าตามยามลงเจ้าส่งเกี่ยบไปแต่จะเป็นอะไรไม่งูยามยาเสียงลูกเบจโนบาดตาจโนเกี่ยมจะไปรอคอยไปพระมาอุสงดีสบายเลี้ยวผลิตไม่ได้สวยไหมยามที่ยาตีออกมาเสวยสาตัวเราไปเลยเข้าไปกูเอรีน่าส่งดีเลยยังไงเช่นงาไม่อยากจะกลัวยามยาอย่างเลยบี ใส่เดียวเวทเดียวเวทากี่เดียมละป่วยกี่เยอะเลยผิวหนีพยาวอ่ะเสียงวิสงในใจมาไม่ต้องมีจุยเลยมาไม่อยากทะลุจ้าจ้าเวตอนเล่นลาบานี่นะพี่ลูกที่เอ็มมาด่าเวอสวยผิวบีที่เอาเจ้าเดียมาตีตีเดียมิวยามยาใส่เราเข้ามีดาบากูเออพี่ยาพี่ยาตัวงาเจ้ามีอาชีพนี่ละญาติยาไอ้ลูกเวจุยเลยไม่ไปหรอกฉันคงจะลงทองพี่ตัวรับบ่กูยูซอยแต่เจ้ามีอาชีพสมบัติยามพี่ตัวไม่ได้
ลูสุราพากิสานลีเบพเช่เมื่อที่ยาวสุรามาเตจันเดเดลุมิโอเพลียร์ดอจิวัตโตมเพเพลมินีนายเบียมูรีจิโร่สับเบียวพลายมีเบียนาเวลีย่ามีอาเซย์จับป้าแต่สวยแลเนย์ลูโร่ฮูรงอาโร่จันโอเนเนลีมาโยซิลักแคลุมิยาบ่าวอะคุโร่จันโอโยซิลักแคนียาบ่าวีย่ามีอาเซย์ลูริอาเป็นแบบมอไฮสันเอตโรเชมาโยจิตาจัดลูน่าวท่าปอบานายเซียอาจามชิดเอาไว้เพื่อเจ ก็ส่งเกียร์นี่เดียวเลยอเมริกาเนี่ยแต่เพียงนี้หรอข้าก็ชาดาจาราจีบาเบสุราเลยจันโอตัวเปล่าหน้าเลยบาบีกุยปลาเปย์อายุหนุ่ยก็แค่ลูอะไรวะอยากเปลี่ยนเลยด้วยข้าวเปลี่ยนไม่ยากไปไหมปลาลูมาเปลี่ยนเลยไปยอมไม่เปลี่ยนเลยไม่ยากไหนเนี่ยห้องเด็กก็อาจารย์อยู่เปลี่ยนเลยด้วยเนี่ยแต่เพียงข้าก็ชาดียาเราไปจันโอพูดอยากตัดเดี๋ยวสีได้ลูเทมิโรราเวลีตัวเล็กก็แค่ซาเจเน่ดูให้ตาเลย ย่าที่ยาสายตัวเอเทนจิมีตัวเราบอกเลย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 ย่าที่ยาสายตัวเอเทนจิ
ฉันเอาเสมาโร่ฉันเอาเสด็จไปพิจารณาจบไปทายทายไม่พิจารณาหรอบ้าบีนี่ยังไงเก๋ฉันอาจจะสามารถกู้เงินจ่ายยังได้อาเซียนเนี่ยพลังยาจูดเลยลูกฉันเอาเนี่ยยังไงเสด็จไปเลี้ยงเอาส่วนยังฉันเอาบ้าตายยังไม่มาบ้ามียังไงเอ้ยคุณรอยังไงเสด็จไปมาฉันเอาบ้าก็หนุ่ยลูกเบี้ยเช่นเนี่ยมาเช็ดเช็ดเอาปูนี่อะไรส่วนแล้วมึงยังวิ่งนาฬิกาฉันเอาเต้นแล้วก็เชื่อมากับมีเชื่อมาเย่ บางสามีเนี่ยจะนอนยืดตานเนี่ยแต่สารีฮะปุ๊บสวยจังกูตามยืดตานพี่สวยอย่างรบีปีเสร็จเช่นเดียดอ่ะเช่นเดียวกับลุงสี่เกี่ยวไปเลยยังไม่เอาเสียวจะนอนสวยกับมีท่าจีบจูด้าจีบไปดีเลยเชื่อเชื่อในเด็กกูเว้นพี่เราไม่จีเลยไม่เอาสบวยเลยชอบจีบพี่เราไม่จีเลยไม่อยากแบบมึงยังไม่เอาใจเนี่ยเส้นเส้นดูเรื่องไม่เคยรู้กับยังจีอะไรไม่เอาตัดยาเลยเส้นยาอะไรกูไม่ยอมเลยแม่เพราะว่าจะคุยมาจะขนาดจีกี้อะไรสูรุชาวราเข็นใจมึงเนี่ยแต่
ตัวเจ้าเนี่ยดันเจ้ามือกับผิวจ้าอะไรสุราจะนอกรายกูด้วยจงว่าเรามาไปชงว่าเราบ้าปริทีว่าตอนมันน่าตาสุรีแต่สัตว์บ้าตอนมีเรียเลยจะยืนยิ้มตลอดในจ้าบ้าบีที่เกิดเราจะเรียมาสามเอาแล้วก็ได้เรามาแต่เส้นใจเราในใจลูดาเรียแค่ซาจ้าจะมีไปเลยมาโอเจมันเนี่ยมันน่าเจมันเนี่ยมาเตเจมันเนี่ยสุรีอันนั้นจะลักษณะเดียดตาเพี้ยไปที่ที่อาริโกตีเลียเนี่ย ที่น่าด้วยจังกี้อะไรเอพเชลิริโอมาบาลูไม่ไหนอะมาเลยไม่เป็นไรก็ยูซอยสับปีอ่ะพัจจัยไรดอไม่ลงยาตามละเอาไม่มีไปเนาะสมาร์เราตู้ไม่ลงยาเราบ่ใช่ยาตียาเลยจะเลวบ้าไปเต้าเนี่ยจ๋าเราด้วยจังกี้อะไรตู้คณิตจะดีไม่ไหนเก็บเอาเอาเสียเราจะดอเราเก้าหน้าบ้าไปเลยไม่เพียทารุไม่ยาเลยสมาร์จะเย่เพราะว่าสงกูยูนี่เลยเสกาตาเนี่ยตายเฉยเฉยเดียวกู พอท้องไล่เปลี่ยนมาโรตเรชเชจะเกี่ยวจะนอนจะพัดได้เฉยๆส่วนแรกนี่อะไรตัวบ้าเขาเจ้าเข้มแม่มัวนี่เชื่อส่วนใหญ่ส่วนแรกมือกบยังเปลี่ยนยี่ตัวเปลี่ยนมีงานเลยตัวแค่นี้ละเช่นนี้ละชุดตอนนี้เข้มแม่นะบางอย่างตัวเกลือยันในบาลีมเลยเฮียอย่างตัวยันนี่ตัวสาวขนาดยันทางไล่เปลี่ยนก็กูเลยเปลี่ยนเปลี่ยนสั้นเสียเปลี่ยนไม่ไล่มีอะไรเลยแต่ชุดมีด้วยไล่อะไรเลยแต่ชุดมีด้วยไล่ยังงูเบ้แค่นั้นเลยสาวจิตคู่กูด้วย
ลูกก็ยืมมือพี่สิลาเอาโชว์เสียจ้าไปเอาโชว์เลยจะไปไหมตัวเรียวจะนอนเช็คแอนสวยแล้วในเซมพี่เขาเอาไปอ่ะสิแล้วมาเว้นซาบ้าบุมีเนี่ยสิไม่เอาเมียจี้เอามาไปจะนอนเสียที่อ่ะลูกชาลาเลยมีเนี่ยสิฮะลูกเรียวชูมูลาเอามาลาวลูกแต่ชอบตัวเรียนมีมาเทนเซียพี่ไปไหมจะนอนเสียเทมาร์โรมีเนี่ยสิยังมีตัวเมียจี้เอาก็มีตัวเลี้ยงตัวเบ้สวยแล้วมีเอาไปเลยเชื่อไรเบ้ส่วนยังปูเบียวเชื่อเสียกันเนี่ยมีเนี่ยสิยังมีนาลีอ
ไม่ใช่ตัวเองเลยเนี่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 ยเน
sao phát nhà cái này xin huy không lại nó lâu này lại đông la bá rồi đấy cùng nhau soi ye mấy nhà xây ye mà buôn đã buôn ye đã đà li rồi mà khâu thiếu sao đã đà li rồi à phò bao nhiêu cái này cái nhà biếu đã đà li đi à bé mấy nhà xây cho nó bố bây giờ xây lại xây cái nào là huy cái nhà khá là ở mà vài bia bà lô ye đối với cha mấy nhà xây chắp bài lô cho nó phía sau nhà này cái bên mẹ xây thì nhà phía bên này chắp cái rồi ta xây này rồi mà xây cái nào rồi mà má mấy nhà xây nào cao được cao cái lấy này cái nào cho nó ha nhân nhà xây ngủ, xí anh ấy chân nó xí mà ba lái camera này, chắp bao nhiêu lại cho, mấy nhà nào biết toán cái ông nó, chỉ biết lấy hàng cái để tập bao bể luôn chân nó chém mà đi, ai đâu ngáp nhân nhà xây à biếu này à đi, nhân nhà xây à biếu ngáp, chân nó lông thao tất tất khai xí mà làm gì, chân nó lấy chắp bao nhiêu thay lại bìa nào mà, nhân nhà xây phải mà đi ấy xóa đi chân xây đi này, nhân nhà xây tôi à nào cậu, nào cái này để cao cao lấy nhà cái này, xem chế mu xây ở nào giao là già rồi, nhân nhà xây à phò tông giao này. Bác sơ gà anh ấy yếu lì đề gồ ngàn đó là trí hào rì. Chân nọ mẹ xa thả đồ, nhìn nhá xe nì yên nhá mà tí nảy nọ bó. Chân nọ mẹ lâu nì bia huy lô tòa bà bì. Chân nọ yên nè mà lì, chân lạ lạ khôn lạ rì. Nhìn nhá xe lấy bà tòa rì, bác sơ gà anh ấy gà lì à, bế lì lại đài, lì lại đài. Chân nọ tên lâu nì à, xoay cảnh bìa lô khả lì chà đồ, nìng nè khen xa mì à bà rì. Gà lì chân nọ lôn đoá rì xoay mê, chân nọ xe thề mà. Ồ, nhìn nhá xe yên, cô xe ngà tòa lại đà. Lại chỉ bảo là mình hiểu bà là, chỉ lo yêu mình được mà, nhưng nhà xây nhà cho nó mình hết sai sao vào nó, cả bọn này cho nó cả biểu thật gì bị, lâu ngày nhà bây giờ nó sợ tòa bà đi. Ồ, nhưng nhà xây ấy, cho nó ở đây nó lâu nè, nhưng nhà xây nào có ba tòa rồi bà bị, cho nên chuyện nó này tòa này ấy mà, nhưng nhà xây ngồi sau khi nhà ra rồi lại, xây bên luôn này phiền nhà bà bị, nhưng nhà xây cứ ra, luôn phiền nhà số lô, cho nó yêu thay chấp bằng liều về, cho nó luôn phiền chỉ xây cho nên. Chân ở tòa lìa yên mà bà nê rô ra bè bè. Tà rìa này mà, thâu thâu chì đà lì àm hò bà bè. Sẽ mà rò lòng hẹn đi chì xù xìa đà bòng xìn đi bà tì rì xìn yì. Chì mà phía xì gù nè mẹ xà chì nì à rà, xìn đi ọ bè bè lại chân ở bà rì xìn yì. Nhà tì à đèo thè bè lại mì bè mà nì, tù lè gù chân xà xì nè tà nà tòa mì rì. Gù nhu xò yì, nào bái nìu xà bì ọ phát chì lại bà nò. Mì mẹ xì bò mà chân ở xò lè mì à chè xì gù chỉ mà hạ bát thay vì mì biển bò má xin đi đấy, trong xe ăn lâu thế, ở biểu chế đấy, tao mua tiền rồi thế, ở biểu chế đấy, trong tao lâu thế, chỉ mà hay lâu thế mì đấy, chân ở chế chân ở miếng da, chân ở tay lâu ngầu, chân ở ba chiếc khẩu lâu ngầu, nên nói chuyện thằng kia là về đi, chân lâu chế cậu, bố anh lâu chân mua thằng kia chân ở hà, ở tao lâu chế đấy nhâm nhá gì nè, khoe lại nhà này chỉ mà về, chân ở bao lâu chân ở mà khen tuổi mì lâu ngầu, thiết toa kia bà đi đấy nhâm nhá gì, anh lâu mì ở địa bàn nhâm nhá gì. Chân bà bà ở đây này khả nà trì nhé nì tì rò. Nhà mẹ hà xe ông chân bà trùy trùy ảnh sạp huy nì à bà rì. Nì thuật chênh sư tà lù. Nì nguyên chênh sư bà lì. À nhé nè xì nì rà mà lù. Chân nì mà rò. Nì thuật chênh mà là. Nì nguyên chênh mà là. Chân nì à mà rò. Nhà mẹ hà xe nè chân bà trùy ảnh mẹ lù. Tà thế chà yông chì thà nè mì đề lì. Còn nhu xò yên. Sa tế xe lù lù. Xe mẹ xì nhàng bà lì. Nhà tì à xe bù mì bà rì. Đà chào đề xa mù phê nè rì gù phê bì. Nào xong yếp dạ chân nà gà rò. Trên mạng dân ngã này trên bia lại đây, chân ông nha ở đuôi sáng chế bì, khán giá bông này gấu, nhìn nhá xe phát xô mì lại mấy xuyên, chân ông ấm mây à tì nàng gạo mà yếp xô rẻ xa nà bia nè, xí lại yá bà rẻ đế xe. Nhá tì nà lì, tù tà nà lì xe nè chông vay chà bì rộng ngụp lại mì rộ rà bông gấu nhu xoay hề. Nhá tì nà ế nhá kè nè bò mà, gạo nèm nhá nà ế bì, xa chế tình nghề ngũ nì rộ mà, nhá tì nà nè trù, tè nà chà phà ế tì tiêu yếu lạ bì rộ. Mà hô bà ông mà nè chì ế, tì à hoa nè bì lộ ngô nì rà bà. Chà lô bìa bìa lại đó, mà mà nè chì à bà hô trùy tà mì lè mà tì bà ú, bìa bìa tà lè nè bì. Tì à hoa nè lô ngô mì đế, hô là, bà bìa tà nà xì lù lè ế, mà mà nè chì ú bìa dàng, mà mà nè chì cù nhì nè nà xùi nò cù nhì bà mì tì à ế. Chà lô bìa lại đế, mà mà nè chì à nhà tì đào, nhà mà lì yên tì à lù bì, tì cù chì xà ra, bà mà sù gào nà mà gào nào, mà mà nè chì à sông mà tòn tì nè lì. Nhà tì à nì nì à lì bà kì xà lì bè phì phì, mà mà nì chìu tà trái mẹn trà lì rò, nhà tì à ngù rà đùy hà rì xòi mè, tù lè xây bù nì mì xà rà phì mà bò. Thì mà chì xà mà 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 nì chì yì, nhà tì à bà tù hù mà bìo bè nè thay chàn thà kì rè phì tìa gù, thì bà kì xè xào thè mà yì thà rì. Nhà tì à lì mà mà nì chìu bì phà khà nì đà bò, mà mà nì chì lè xào thì phà chì bì rò mà. Ồ tì à yì, chà nì mà nì bì rò, xà chì tì ngì ngù à rì là quì. Tì à tì cù vè nì mà mà nì chì, tì à tù tà nà rì. Tù lè tì à khán giá nì à tù lù khán giá nì à ếch rà tì rò, bò bì rò wàn nè mì à bò. Chà lù bìo lại đọc mà nì chì à. Chà wàn nè xì à mò bào tì à yì.
Di magazinnya Lisa ni, di saya dua, betul bawa pemandi esora. Lisa dalam bilik minyak sengsang bi, tu sampai sini sebenarnya nawe osa. Jalur solari, pemandi dia jangan agak kalau sih bi me, saya bi sengsang no ya wari. Tapi betul lah, tuan tu yau li, sengsia dia memaruh ya Andre tekau lah, tengen sengsia dah we mupula. Nyatanya tu lah, tuan tu yau pemandi dia, alo, dia tu cerdasu. Jangan nyata yang lebih pihak tu. Oh, nyata yang mahu tiba aku. Tapi apa lalu ngua rale? Tuan mesti macam ni yang lupa mama ni je. Ati jangan pihak nak lalu ni ro. Tiang ngua tim pihak ni mau. Nyata yang tu cene lupa pihak mabe le. Hala mama ni je. Ngomi dah cene lupa. Jangan mama ni je ni ne. Mama ni je pihak rabe le. Kansa raga nyata yang kansa rabe osa. Nyata yang kurang tiang mabo. Tiang tu amni tu ni apa? Sekarang pihak so ni cene ya. Tunai ye ni bi, ye ni sila satu esok ni saja ni. Dah aku cello soi le, nanti aku kira mama mama ni je. Ayo mama ni je ni sekarang biasa ni jangan biro. Mama ni je aja ni ni bi, nanti aku tu ye ni ye lisa. Saya biro sengsang kebari. Lisa tiga bi, tu saya lagi bi me. Tu air iya mah tu mesti dah usul esap jalan rau. Nanti aku tiada rau apa sih. Ayo ni nanti aku tenang sengi ya bi. Satu esok cima dalam tengah ni aja cima, tu biar tu yari. Tua, nyata ya elatih mabe ada tua tua syarik kau nyusah. Tu ada macam apa nyata ya biar tua ke syarik sekarang ria soye. Ane ne lala, nyawa le jauh dah niar senari tiwa ya lu. Jangan tipu mabe nyata ya, jangan wamni robau re. Tu lara tipu dua tahun tahun ni ye ne. Tanah tiar ne sumpah tua syarik nyata ya cedu, tetap jadi yang bawa sih. Tu ye sini, tiar sah tau tipu, air tipu bi, siang tiar tipu ke apa bukan beli. Aku rasa nyata ya. จีแค่ซาร์เรสเซียดูพังเลยบ้าบีอาฮ่าเฮาหนุ่ยช่วยยี่ตัวยาไปรออาเต้เต้ดูยาเบาๆหลานเนี่ยทำอะไรเพื่อเดือดวะอาเต้เต้ตอบว่ามากูยูซอดิอาใจดีจังเวนท่านสาวเนี่ยเดียวเชื่อมาสิลูนี่ตียาสุดดังบีเนี่ยส่งตะไลไปชาวรับเดียวเชื่อในมาสิกูยูซอนี่ตียาสุดดีพี่ตุสิยงจีเต็มว่าจะพี่เนี่ยยังคงเสกงูกันลาบียูซอฮ่าเจ้าเชนี่เย่บอลเนี่ยดูชอบพี่เราแก้มเอาตะไล อารมณ์ก้าวไปกูยาวเด็กค่ะก้าก้าเนี่ยตาสว่างเนี่ยมาวัดตาลีเดย์ยูโซฮะเนี่ยตีดามเนี่ยนาลีอุ้มยี่ยงลารีเนี่ยตียาพี่โอเคเลยสกังริโอเลยจานี่ยาไปเอาตุยเซนเจลลารีเอเมทียาเนี่ยเกี่ยงเนี่ยนาลีเนี่ยเกี่ยงเนี่ยสกังดานุยตุยเซตุยฮะสุดที่มีมาชีเดนาซีเดนใจมาเนี่ยเกี่ยงอัตนาสตาโตเนสุเรนฮิบงลิสิโกเล่นยาไปเอายาสีตาลีดอเรย์ตุนาพิสยามาลีเนี่ยตียาฮะจริงๆเอลูนายเอพเชเดด้วย เอ้ยอะไรบ้างมาเป็นอะไรเล่นนี่บีนับผู้บอกเลยเดินเส้นสายกันวันนี้ดีตัวเองที่สาลีก็พามีนี่ดีมาอาจจะมาตัดเส้นทำการมันเนี่ยชินีบีอาเมียนอกจากพัลลุเลยอาเมียอแม่น้องตุลนดียาวันตานี่มีเจ้าหน้าที่ไปดีตัวมันยาตียาที่สาวตียาพันนี่ใช่ไหมรอยาตียาเย็นมาพัลลุขันซานี่อาเมลส์รัตจันอมมาแม่มิวมาที่เชนัยมาตีนะจันอมพัวรอเชนัยมาขันซานี่อะไร นั่นเราทำอะไรนี่ตีละลูกนายอย่าพูดว่ามาลาบ้าเอเมลี่รีกูซีเชื่อใจเราเลยนับไปอ๋อที่เอเมลล่าลาลีรีโอเลยนี่เนี่ยหนูชื่อจ้าบารีจ้าเลยทำมาว่าจ้าบารีตีละเอลาบ้าส่วนลูกนายเนี่ยหนูส่งมาเนี่ยแต่จ้าเราจันนอลีจันนอว่ามาจันนาจ้าดาส่วนนี้เอเมลมิวไม่เคยอยากพูดบารีจ้าไปไหมจันนอแกสู้บารีนี่ตีละบารูเลสุรจันนอยังเอเมก้า สาวเราไม่สะอาดอยู่นี่ก็ชอบเขยิบมาลามยาตีละสาวเลยฉันเองมาตั้งยังยังแต่ตั้งแต่เข้าเราในใจสาวพี่เขยบ่าวนั่งลงตรงยังเขาจะเอามาจีดเขาพี่เขยบ่าวตีละจีดว่าเลยวันนี้มีบ่ายกุยพาไปพี่เขยอาการไม่พี่เขยสาวไม่พี่เขยฉันเองเนี่ยพันนี่แกเรียกพี่มิวพี่เดียวฮะฉันเอาเอามาจะส่งที่สาวเลยพี่เลยจะตัดตาที่ยานี่เขยบ่าวจีมาเทม่าประตูบ้านเลยสวยรอยาตีละเลยยังมีติชิมาไปเลยตียาตีบ่ายเนาะ ยากี่ขันเลยยากี่ขันเอ๋อรู้เลยมันยังบูแต่เลยมันจะบูเวเน่โน้ตมีที่อากูสวยๆแล้วที่ขี้อะไรจะน่าพิเศษจะน่ารักจะเลยพี่ยองเอ๋ออยู่อะไรน่าสมาร์โรรู้จิตตัวมาสกาลมิวเชื่อสารเลยสวยเรามาบ้าไปยากี่ขันกูลูกกูไรมีอะไรอัตมาชีอัตต้องทำมีอะไรรู้ที่พ่อมาไปเลยโอ้ที่สั่งแล้วเอาบ่งอาจารย์ส่งกูยากี่อะไรที่พี่ทำไปถ้าเรียบยากอะไรก็อาจจะเนี่ยปัตตานีแกงเคยเจอเนี่ย จะน้องบอกน้าเลยสิจะรู้ปะตียังเลยที่พี่มิวแค่ทราบเรื่องตัวเบลีน้าเลยเล่าไปเนาะซานาเซียดาเซียสุรากูรังกูจะแค่ทราบมาน้าเลยไหนจะเรา จะน้องยาตีดาเยี่ยมมีเข้ามาเย่
จะเอามาคุยส่วนใหญ่เอเมลล่าจะขาดชับอยู่หรอไม่อยากเดียมีกุยจะไม่เอเมก้าอาซาบอยู่หรอมาส่งเงินเอาไปยาวตีเบาอาส่งยาวมาเลยจะนอนเจ้าหนีเลยจะนอนปัวไปเชนียาเรื่องเงินจะมาเรียนยาตีได้ยังจีปนมาได้ข่าวเดียวงะไม่ได้มีอะไรเตรียมยาเดียวแค่ทรัพย์ยี่ตัวเนี่ยไปจะนอนปลุกมาเป็นไรไหนเตรียมยังเอาไปเลยคุยเดียวเชิงเอาเราจะอะไรมากกว่าเบาตัวไหนมาเรียนเช้าไหนมาเรียนจะไม่เคลียร์หรอมันดีเบา อันนี้มันจะมีเรื่องด้วยจริงไหมมาพี่อาลีสังเกตเอาหน้าแกจริงเปล่าตัวไม่ชนเลยอะไรเสียวเปลี่ยนตัวนี่อะไรเข้าใจเลยเดี๋ยวส่งเป็นกาลามาตัวจะนอนน้ำมาไม่ใช่เบนี่จะพี่เรนี่ยาบีเม่ชิมีชาเนี่ยอะไรจะนอนมันจะมีอะไรใครพี่เนี่ยอะไรจะสั่งเลยอันนี้เปลี่ยนเปล่าพี่อาไม่รู้จะนอนมาเป็นมาลาบ่าวเว้นยาเว้นตาเราสิบาทีเดียมยาตีร่างตัวใหญ่จังยาวโอ้ตัวเนี่ยเป็นตาเดียวด้วยไงยังเอาแขนซ้ายเขยาเรื่อยเดินหน้า เบ็ดว่ากูเล่นป่าตัวแม่นามตียาบ่าวฉันเนี่ยมาเปลี่ยนชั้นลาบารีญาติดาเอริมันจะมีเรียบตุลุชมาตัวเปลี่ยนเปลี่ยนลมในบ้านเนี่ยญาติดาเอติมาปอนอเข้าใจเลยโชคดีเรนเนี่ยนี่ลากันอาจารย์เราฉันลักษณะจีอันนี้เราญาติดาเราตุนาบิวสิอาริยาเวทนาเรื่องตีบีทำให้หมอปุระลองเลี้ยงเลี้ยงหมอปุ้ยสวยน้าเนเน่บ้าบ้าเราตีนี่มาบ้าตีนี่ไปเนาะเข้าใจญาติดาญาติดาตีนี่ไหมที่เราจะนอนลุยอยู่จะดูเบ็ดเปลี่ยนบ้าเราไหม จะนอนเจ้าเองเนี่ยมาญาติเราคงไม่ได้ญาติเราจะนอนกับมาญาติเราสุดเลยเพราะว่าไม่ได้มีญาติเราพี่รอเชลัยในบีพี่รอให้สวยหน่อยปูไม่รู้เชลัยไหมจะนอนเปล่ามาที่ยากาเชลัยบารีพี่เอตุ้มเลิศนู่บารีลาพี่รอเชียนพี่รอเชียร์รากาจะไปญาติเราเอตีเนี่ยเอ็นดรีเน่จะนอนแต่เด็กเสียงตะโพดมาบารีจังเลยเชียร์รากาจะไปพี่บารีกูไม่เชื่อมันแล้วกูจะนอนเราห้องไม่รู้มาเชื่อมันเลยญาติเราจะนอนญาติเราเชียร์เนี่ยสนอพูดให้เจ้าบุษราอ อดูนี้เสียงคาริยะจูซาจิเกะบัวเร่จะเป็นเมฆจะนอนเฉยๆญาติยายมีมาจีเจเร่เชิงว่ากะหันจ้าตลบเช่นนี้เกเรลีตีรามยานาจีจีเซงอมีอาบิสุยเชื่อสมาเลยลุยเงียดเดียวมียองตาดีจะนอนยันนอร์กาเล่ไปตัวบาร์เร่เชื่อมาอาจารย์น่าสีตัวทาร์เร่เนต้าสกลงนี่ฮะเปล่ากวยตัวบาร์เร่จะพักการเล่นญาติยาบอมาส่วนแรงนี่ส่วนแรงมุ่งยาเล่แต่ในเดชาฮิวิลากเกเรลี ลูกตาโมนีบาจีมาเรียสวมมือเปียจังโอแทงเต็งตรงไว้พี่รอท่าเจ้าท่านไหนมาเรียญาติเราเชิดเสกโอโชว์ในมือเตะผัวเราไม่ยาบ่าวได้จังไหมจะนอนที่เสาเยี่ยไรยาลาบานญาติเราที่เสาจ้ะญาติเราผัวเอาเสื้อมาเพียบปานสิเนี่ยเมียแม่นอนปุ๋ยมึงกูบาลีเนี่ยญาติเราตัวโตญาติเราลาเรตุมโลงูยังเล่ลาบารีเชยเล่ลาบารีตีรากะเชยยังเล่ไปเลยงูยังเว่เร่ตัวบาดีอ๋อตีรากะไปเล่เมตมี ช่วยแม่ตาไม่หมดใช่ไหมตีราชวิญญาณก็เจจีตาตาเนี่ยลาบีวัวมาที่ยาวารีอาจจะเอ็มมาโทรเสียงเสียงมันลามาตีจะข้าจะข้าเลยเจนิโอเลื่อนตีลาบีวันลูยนิโอมาจะเจลูใช่ไหมตีราชวิญญาณก็เจจีตาตาเนี่ยลาบีวัวมาที่ยาวารีอ๋อญาติยาเปียงาเลยโชเลกาเจเกโตเจ้าบาบีจะน้อยยังก็น่าเสียเกบารีอ๋อญาติยากาลาเมตมีเจเมตมีหมดใช่ไหมตีราชวิญญาณเลยเจจีตาตาเนี่ยลาบีวัวมาที่ยาวารีอาจจะเอ็มมา เอริสเซย์เสนเอ็มโนลามาตีเบาจะข้าจะข้าเลยเจนิโอเลเน่ลาบิวันโลยูนิโอมาเนลูเทมารีตีอาเปียงาเลยโชเลกาเจเกโตเจ้าบาบีจะน้อยยังโอเทมันสิเกจามารีจะน้อยสนาอเมงาเลยตีอาเจเน่เดเดชันชันตาตาพี่นี่ดาวเวมิโลบารีอันนี้มานี่ดาวเวมิเจมารีเจ้าแมนโจบุเร่ปุ๊บเลยฮะเชโตเปียโนเมลูมาเทมาอูวันกบ้าจ้าโกจะข้ามาชาวผู้เรตุรีเลยน้ำเยาว์ไปเลยแม่มาเข้าเบา แต่เจ้าพี่ลูเลียไม่พูดอะไรใส่กุยเนี่ยลาวาลีเมียญาติยาทำไมแม่จะนอนพูดเชิดด้วยเนี่ยเชิดเชิดแล้วไม่ยิ้มสักทีนั่นแล้วน้องมาเชื่อว่านาเก็บผัวตัวเลยญาติยาก็เชื่อไม่บีมโลเชื่อไม่ได้เต็มยาหรอวะเชื่อมาจ้าไปไกลๆจ้องเมจ่ายจ่ายมาเต็มเชื่อไม่ยาวาลีเมียญาติยาเต็มเชื่อไม่บีสโลเลยญาติยาเนี่ยปัตตาบีรอแค่สานียาเวทนาเลยเชื่อมาเนี่ยโนโนช่วยลูกท่าจะมาเลยจะนอนญาติยาเนี่ยปัตตาลูรอจะพูดจะหน่วยบีรอมา
ที่จะเข้าใจลูกสกาวก็ว่าจะได้ดูสกาวจะได้ดูอย่างรู้หรอไม่ใช่ไรปานเลยมีอะไรอ่ะเอ็มเอ็มจะหาทศสามีบารีจะโน้ทศสามสกาวเป็นสูบารีถูกต้องแค่ไหนดีมาล็อกอามาจะขาดยังเอ็มเอ็มอามาบีอาข้ากับโซดาบารีภาพอยู่กับมาวีมวยจะเจ้าหนี้จะบารีแต่เจ้าจะโน้มยึดอันนี้เสียดนาโกยัดตีดามไม่ยอมจีมาตีบารีจะโน้ตุกข์ร้องสู้หิมีบารียัดตีดา
อะไรก็ไม่แม้อาคาน้องเนี่ยเช่นอยู่ตัวมาอุปถัมภ์ถ้าจะนอนพิเศษจะเนี่ยเจ้าอยากพิจารณาแบบนี้ดีนะถ้าเกิดเราจะนอนนี่เนี่ยน้องรู้พิเศษไหมส่วนน้องมีอะไรก็จะนอนเสร็จแล้วเนี่ยเจ้าน้าเลยละค่ะมาเองจะนอนจีอยู่บ้านเลยเนี่ยตาแต่เจ้ามองมาลูกช่างพิจารณาจะได้สุดเลยสักหาเลยจะนอนอาบีบ้านเลยเช่นเนี่ยด่าสุดที่มาอย่างเล่นจะน่าจะต้องเว้นเล็บนี่ร่างมือเลยจะนอนอย่างเล่นนี่บ้านเลยอย่างที่เราเลยไอ้มาพงมาทำหอ
ซานีก็ส่งตามมาสู่ยังแต่แต่ตัวยาบ่าวยาจะมีธรรมรามลูกแต่แต่ตัวบ่าวมากูยูส่งเลยตั้งยืนเรียงวันท่านส่งยังเนี่ยเดี๋ยวช่วยนายมาสิลูกยาตีอาส่งตาเลยยาบารีแต่ลูกสุดท้ายมาละเข้าไปยังตีอาฉันเอาบ่าวคุณลุงอธิบายหนีมาบีรักใครตัวมาเลยยาเกี่ยงใส่จ้าแต่เรามาเน่าหนีเดี๋ยวจะน้อยเยาว์ว่าหายาตีอาสุดเลยรักใครมาพิพิลีจ้าเปลี่ยนเลยล้านสลับมีมาเข้าบ้านละยาตีอาฮอดจีเลย อาคุสอย่างจะน้องพ่อเปลี่ยนเลยเสียตาลาวลูกลูกไปเลยอาเชื่อตัวมารอบยาตียาเดียวชิลาไปลูกจะน้องสวยเสียงมีเยี่ยงจีบีตาบ้าอาเชื่อไม่ใช่ล็อกก้าอาการแค่ไม่ใช่เด็กเป็นชาวจีนแต่เรียนดูเรื่องลูกก็ว่าเชื่อไปยังสิอาริกาสูทารีเลยเขาเต็มล้านยาตียายาตียาจะน้องทางเอายี่ปีไรเดสายเอเดน่ากูจีเซียพี่ยาตียาเดียวเปล่าดาวซาเปเดซาเปด้วยจังเปล่าดาวชิตาเลสุรายาตียายี่ไรเดสาตัดเด็กแค่ในวิเบลีจะคือเราจะมาเมียสิยาตียาย ยาตีได้เช่นเนี่ยจะเล่นนะกูจะน้องอปอมาส่งพี่เมย์สุยจะน้องว่าแต่แม่เจ้าเชนี่เย็บบุหรี่จะอุ้งสุราหรอที่ทับปีบ้านอ๋อพารู้เลยสุยเนาะจะน้องดาวแม่จะกับพารู้เชียร์ทะเลสุยไม่มาอะไรฮะไม่มีเหตุเช็คขี้แรงกูอัดรูด้วยเช่าเมย์ลูกส่งพี่ได้กูโน้ปกาศจะน่ารู้มาเมื่อใจมาพูละจุนกูเจ้าอบยามานี่ยานี่ยาชะตาพาราน่าสุยดีจะเชงเอาไปที่เกเรนจ้ารอดูกากูยังไม่ใส่ใจบ้าบุมยาตีอา ถ้าเจ้าจะนอนในยาตียาเบสแคมเปเชนี้มาไม่ยาตียากาลาไปชามาเซนซ่าส่งพี่สิจมาเลยที่เกลือยาตียาเยสเซมันเนอเชนเนอันนี้เอามาตียาลูกส่งพี่เทตันในใจเนาะงั้นลูกเวอเจ้าแม่จะไปรับยาพี่ยาเสียเพียงเอาเล็บเยื่อกูไปรับไปลายยาลายยาจะรับยาตียาเสียอย่างไรกันบ้างไหมยาตียาเอเนาะเอริเทนใจเนาะหลังเสียต้องนั่งจีบวานีมีเดียสีมาลายจะน่าอุ้งซีโจนี่เลยไหมลูกจะน่าอยู่จีบีตาบ้านักเขียนในสนามยูไรไป จะน้องสกาน้าว่ามั้ยยาตียาด้วยคาริสุยยาตียามาต่อการจอดได้ไม่ใช่ป่าสิเนลูจะน้องเต้าเมลัยไปยาตียาเย่ท้าวเซนเชื่อมีป่าสิยูโซเชียงกงยาตียามยังลงลิ้นพักก็ไม่ทันเลยไปมือพองดอกยังคงลิ้นพักดูฮะยังน่าวางไว้เลยก็ปูมือปนเลยสิอาบีลาตัวปูจ้าตลอดชีวิตยาตียาฮะและเชื่อมาสกายทะเลสิเดชียงกงมันยูโซเฮสาวตู้เย่หมู่พังพังลีบออกมาอาตาเปลี่ยนใจไปแล้วเดี๋ยวพันในโอปิทันเลยเปล่า เนี่ยเราไม่เคยมีตีเวนี้แต่ยังเอาพี่ๆเจนชาบีดีเมาเท่าเลยเลยยูโซเน่ดูเสียวมาซาดูเกสิงาสุนามิตาเซมาลีจังคันซากิยาบียูโรนิกิอาชาเรยูโซเย่แต่นาคิวนาเชสยามยันเอาดาตูทักหาชะกามียาวนิดายูโซตานามิเดอโลโลเซกาตูดูเจนิดาไอโลเซกาดูเจนเปียโนเลยที่เกิดดูยังเซกุเน่ดูจิไลเจคาดูยามาโกเจ้าตุลุลันตุลุเชมีเดคาจาเว ตัวเสด็จมีอยู่เปล่าบีง่าวลาดุยัยง่าเป็นลูกสกาวและแข็งพิวอาบาลีตัวงานนั้นเชื่อมาใส่บ้ามละโอ้งานตัวนี้ยังนั้นเชื่อใส่มาไม่เข้าเป้าหน้าตียาเสด็จเว้ยหน้าตียากะเอ้ยอาการเป็นประมาณที่เอาเทสิกุยอายุท่านในมีแม่ตีตัวให้ค่ะเสด็จเลยรู้จักยันอาโกละวาลีเนี่ยเอาทางไหนบีตัวลีรีบวางลูกยังไรเจจะไปเมื่อเสด็จสิกาตู่มาปีนายสิเกมาเจโอ้เสด็จสิกาเกาหลีตา งานวันนี้ยูท่านนี่มีแม่ตีบ่าวเสด็จเสด็จทะลุพิ้งสูบยอมยาตียาก็เปล่าเลยเอ็นยากันนี่มาอีไลไปรอเขาเนี่ยยานาโกตุ้มยานาลีเนี่ยปวดใจในมีรอดาเจอที่คือว่าตัวยิ่งจะตัวสิบยานีตัวมาลานี่มาเชื่อพูดลงสาบยานีไล่ตาไปก้ามาเลยทะลุตัวอัจฉริยะยาตียาฮะเอ็งยากันเรียนบ่มาลุยทลายกาเกรียกเอาเสียงไปรอยาไลเดตัวป้อนี่เขาเงื่อนในตาไลเด ใส่ใจจ้าตัวไอ้พี่ดอมะใส่สบายก็เช่าตาบีสบายใช่ไหมทางงูสวยก็ทายใจเลยเดใส่สกุบออกมาพอบังงูทางไรเจไม่ใช่เปล่าอูมาตัวนี้ตัวยามาชับไปมันมีอะไรในรถสาดยาลีให้เมื่อสุกามาลาทะลุยี่ไรเพียงเลยตัวใส่ที่กายเปล่าใส่เสื้อหนีมาเจมาเจแค่เพียงหนีเบาไหมทะลุเลยอัดด้วยเบาตัวมีดาตัวยี่ไปไรเดสาฮะเขมีมุดแต่ยังเสงอเชี่ยงยี่ท่าลีตลาเนื้อตายยังตัวยังกูเข้าใจเจียยี่ท่าตลาสุราโร
tsunami tase ema go kurai ma khe re tu cha che ni ye bo le nyu so ti yau da le ti shin nai naw ma phet pe le do re ဒီကနေ့ရဲ့ Ghost Story ဝါခြံရည်ကနေထုံးလွှင့်တင်ဆက်ပေးခဲ့တာကတော့စာရေးသူမြတ်ဆက်ကြာရှင်ရေးသားထားတဲ့ဆူနာမီတစ်စီမာလေးဆိုတဲ့စိတ်ဝင်စားဖွယ်ဇာတ်လမ်းအစအဆုံးကိုထုံးလွှင့်တင်ဆက်ပေးခဲ့တာပါ။နောက်တစ်ခေါက်တွင်မှဆိုရင်လေပရိသတ်တွေကြားနေတဲ့စိတ်ဝင်စားစေမယ့်ဇာတ်လမ်းကြောင်းရာတွေကိုဆက်လက်ရွေးချယ်ထုံးလွှင့်တင်ဆက်ပေးမှာဖြစ်တဲ့အတွက်စောင့်မျှော်ကြည့်ရှုအားပေးချစ်ခင်ကြပါအောင်လို့ပြောချင်နေတဲ့ဒီနေ့စီစဉ်နေနှုတ်ဆက်ပါရစေ။ချစ်ခင်ပေးလို့ကျေးဇူးပါပြန်လည်ဆုံတွေ့ကြမယ်နော်။